Morning, guys. So, what did we learn in our previous session? We learned about XPath and different types of XPath. Exactly. We learned what is XPath, what are the different types of XPath. What are the different types of XPath we have? Absolute and relative. Okay, absolute and relative. Right. What is the difference between absolute and relative? In absolute method, we used to call from the parent to child. It is exactly. The process. It is the only process. Absolute XPath contains complete parental hierarchy. Okay. Okay. The parents mottam complete ga untaru. The relative lo aithe we use and we use attributes of only that particular element and uniquely identify it, right? Dantlo, in relative XPath, we have types in MLA. How many ways we can find. Yes. Okay, we have already learned what is the meaning of double slash and what is this @, what is the attribute name, what is the attribute value. So the same thing what we have discussed in yesterday's session, this is already there in the notes. Okay, this is the sample HTML code, and for this HTML, if you want to write a XPath, this is the sample. And then similarly, I have given some more samples. What does this do? And then what does this do? And then what does this do? Text and dot, and then text is equals to. We have seen these things, right? Yes, bro. Yes, sir. Right. Now, to use dot, when do we use dot? I have given the example HTML code here as well. Yeah. And then we have PIM. If I want to go to PIM, then we use this dot here, this one for this. Okay. And then if it is directly inside the anchor tag, we use direct text method. Text. Right. Okay. Similarly, we have some other techniques of creating relative XPaths. Okay. Self attributes we have done. Self attributes ante manam edaithe element isukunnamo dani yokka particular attributes like @ID, @name, @ID, name, text is equals to avanni enti manam anukunna element yokka properties, right? Orange HRM lo velthe నేను రాసిన దీనికి నిన్న ఇచ్చిన టాస్క్ కంప్లీట్ చేశారా? ఎవరు రెస్పాండ్ అవ్వలే? Guys. Okay, good, Pratisha. What about the others? Practice cheyakapothe kashtam abba. You have to practice it. Otherwise, you will never get expertise. Okay? Sare, fine. Now, yesterday, mana ninna try chesinappudu ఈ ఎలిమెంట్ మనకి యూజర్ నేమ్ కావాలంటే ఈ ఎలిమెంట్ ని పట్టుకొని దానిలో ఉన్న ప్రాపర్టీస్ అయితే దాని ఐడి యూజ్ చేసుకుని లేకపోతే దాని నేమ్ యూజ్ చేసుకుని మనం ఐడెంటిఫై చేసుకున్నాం, రైట్? ఈవెన్ లాగిన్ కి అయినా కానీ ఆ లాగిన్ లో దీన్ని దీనికి ఒక వాల్యూ అనే అట్రిబ్యూట్ ఉంది. సో దీస్ ఆర్ ఆల్ సెల్ఫ్ అట్రిబ్యూట్స్, రైట్, ఫర్ ది సేమ్ ట్యాగ్. ప్లీజ్ రెస్పాండ్. దీస్ ఆర్ ఆల్ సెల్ఫ్ అట్రిబ్యూట్స్. So we are trying to find these elements using its attributes, its own attributes. Adi self attributes ante. Okay, aa particular element yokka idi input tag e vadaniki ivanni self attributes, right? Then ee password ki ivanni self attributes, ee username ki ivanni self attributes. So we tried mana nina try chesindanta dani yokka attributes base chesukoni danne find out chesukom. Now for example, let me go to some other site. Let us go into this site.
Now let us see some properties where we have ante ee site okatundi and then we have another sites meeku ivanni share chesanu nenu already links deentlo unnai దాని నుంచి ఎగ్జాంపుల్స్ తీసుకుంటున్నాను. దెన్ వీ హ్యావ్ అనదర్ స్కూల్ మేనేజ్మెంట్ అప్లికేషన్. లెట్ అస్ సీ మనకి కావాల్సిన ఎగ్జాంపుల్ కి ఏది సూట్ అయితే అది వాడుకుందాం. ఓకే, ఎలిమెంట్స్ దొరికితే చాలు నాకు అందులో. అనదర్ జీరో ERP. దెన్ వీ హ్యావ్ న్యూ టూల్స్. సైట్ డౌన్ అయినట్టుంది లేదా వాళ్ళు మార్చి ఉండాలి. సో లెట్ అస్ సీ దిస్. యాక్చువల్ గా ఈ ఎగ్జామ్ ఈ సైట్ అయితే ఇంతకు ముందు ఎగ్జాంపుల్ డైరెక్ట్ ఉండేది. ఏంటంటే నౌ యు సీ దిస్ ఎంటర్ప్రైజ్ ఎడిషన్, ఇలాగే ఇక్కడ ప్రొఫెషనల్ ఎడిషన్ అని ఇంకొక సెక్షన్ వచ్చేది. సేమ్ ఐకాన్స్ ఉండేవి, అడ్మినిస్ట్రేటర్, రిక్వెస్టర్, టెక్నీషియన్ అండ్ అకౌంట్ మేనేజర్. బట్ ఇక్కడ ఓన్లీ ప్రొఫెషనల్ ఎడిషన్ మాత్రమే చూపిస్తున్నారు వీడు ఇక్కడ. సో ఓకే, స్టిల్ లెట్ అస్ సీ. ఇప్పుడు విల్ గో విత్ సమ్ అదర్ ఎక్స్పాత్ టెక్నిక్స్ లైక్ యూజింగ్ పేరెంట్ ఎక్స్పాత్ అండ్ యూజింగ్ చైల్డ్ ఎక్స్పాత్. హౌ డు వి ఐడెంటిఫై అన్ ఎలిమెంట్ యూజింగ్ ఇట్స్ చైల్డ్ ఎక్స్పాత్ and using previous element xpath, using next element xpath and finding using some other methods. So let us see all those things first to understand. Where is our html5? Meeku parent child ivi concepts cheppana when we are writing the html? I don't think so, right? All right, this is our html form. Idu gurtunda? Yes sir. Now if I open the html of this, to all the elements of a html page the root element or the parent is html. Yes. Now this html has two children, head and body. Body deeniki iddaru pillalu, head and బాడీ, టూ చైల్డ్ ఎలిమెంట్స్ హెచ్టిఎంఎల్ లోపల ఉన్నాయి కాబట్టి. ఓకే, నౌ హెడ్, ఈ హెచ్టిఎంఎల్ కి హెడ్ చైల్డ్ అయితే ఈ హెడ్ కి టైటిల్ అనే ట్యాగ్ చైల్డ్. ఓకే, సో హెడ్ అంతటితో ఆగిపోయింది. దేర్ ఆర్ నో అదర్ చిల్డ్రన్ ఆర్ దేర్ ఇస్ నో అదర్ సబ్ ట్యాగ్స్. సో హెచ్టిఎంఎల్స్ చిల్డ్రన్ ఆర్ హెడ్ అండ్ బాడీ, హెడ్ చిల్డ్రన్ ఇస్ టైటిల్. ఓకే, ఇప్పుడు ఇది చూడండి మీరు, హెచ్టిఎంఎల్ కి చైల్డ్ హెడ్, హెడ్ కి చైల్డ్ టైటిల్. అయితే టైటిల్ కి హెచ్టిఎంఎల్ ఏమైంది? టైటిల్ కి హెడ్ పేరెంట్ అయింది, ఫాదర్ అయిండు. హెచ్టిఎంఎల్ కి హెడ్ చైల్డ్, హెడ్ కి టైటిల్ చైల్డ్. ఇప్పుడు టైటిల్ కి హెడ్ ఏంటన్నట్టు మీరు అన్నట్టు పేరెంట్, దట్ ఇస్ ఫైన్. ఇక్కడ ఫాదర్ మదర్ లేరు, ఓన్లీ పేరెంట్. ఓకే, ఇది పేరెంట్ అయింది. అప్పుడు టైటిల్ కి హెచ్టిఎంఎల్? గ్రాండ్. ఎగ్జాక్ట్లీ, గ్రాండ్ పేరెంట్ అండ్ సిస్టర్. ఓకే ఓకే, డైరెక్ట్ గా ఉంటేనేమో పేరెంట్స్ అంటాం, అంతకు మీద ఏది ఉన్నా గానీ ఆన్సిస్టర్స్ అనే అంటాం. ఓకే, సో ఇది హెచ్టిఎంఎల్. దిస్ ఇస్ అ పేరెంట్, హెడ్ ఇస్ అ చైల్డ్ అండ్ టైటిల్ ఇస్ అ చైల్డ్ ఆఫ్ హెడ్. So the relation between HTML and title is ancestor. Okay. ఎందుకంటే డైరెక్ట్ రిలేషన్ కాదు, హెడ్ కి టైటిల్ కి అయితే పేరెంట్ చైల్డ్, అవునా? దీనికి డైరెక్ట్ ఉంది కాబట్టి వీళ్ళ ఫాదర్ అని అనుకుంటుంది. బట్ ఇక్కడికి వెళ్తే తాత కదా, తాత అంటే ఆన్సిస్టర్. మరి ఇక్కడ ఫాదర్, గ్రాండ్ ఫాదర్ అన్నట్లేవు, పేరెంట్, ఆన్సిస్టర్ రెండే ఉంటాయి ఎక్స్పాత్.
So parent is head, ancestor is HTML. And now let us go into the body. Now, for body, how many children are there? You see? Three. No, more than three. A is one child. BR is another child. BR. And then H1, H2, table, and T-body. Sorry, two tables. So these are all children of body. And the country, one body locally of the children. Yeah. Right? This is the body opening tag and this is the body closing tag. So ఈ రెండింటి మధ్యలో ఉన్నాయి అన్ని దీని చిల్డ్రన్ అండర్స్టాండ్ ఈ బాడీ లోపల అది ఏ ట్యాగ్ అయినా ఉండండి ఏ ఉంది బిఆర్ ఉంది H1 ఉంది H2 ఉంది టేబుల్ ఉంది దీని లోపల టేబుల్ ఉంది ఇవన్నీ బాడీకి సంబంధించిన చిల్డ్రన్ అవునా నౌ ఇన్ దిస్ అగైన్ వి హావ్ ఏ అండ్ ఇన్ దిస్ అగైన్ వి హావ్ image. So ipudu image ki a enti parent image ki body ancestor image ki html ancestor image ki head ancestor nalsi mir ancestor antanu andike adigane image ki head ga etuvanti sambandham ledhu because image parent is a a's parent is body body's parent is html madhyalo head ekka nunchi vachindi okay right this see ipudu vellidaru brothers aithe right head and body are brothers appudu idi body nenu anukunta body ma thammudu anukondi head nenu anukondi for example ma thammudu pillaliki nenu ancestor etla avta ancestor ante ma father avtadu లేదా మా తాతయ్య అవుతాడు అంతేగాని నేను మా తమ్ముడి పిల్లలకి ఆన్సిస్టర్ అవ్వను కదా యు అండర్స్టాండ్ నౌ హెడ్ అండ్ బాడీ ఆర్ సిబ్లింగ్స్ హియర్ హెడ్ అండ్ బాడీ ఆర్ సిబ్లింగ్స్ సో మనం ఇక్కడ హైరార్కీస్ చెక్ చేసుకుంటున్నప్పుడు ఓన్లీ పేరెంట్స్ అందుకే చెప్పిందండి ఇందాక కూడా ఓన్లీ పేరెంట్సే ఉంటారు దేర్ ఇస్ నో అదర్ రిలేషన్స్ ఫాదర్ మదర్ లేకపోతే ఇట్లా అట్లా కజిన్ అవేం ఉండవు ఓన్లీ పేరెంట్స్ అంటే ఇప్పటి వరకు మనం డిస్కస్ చేసిందాం ఓకే So for image, A is the parent. For A, body is the parent. For body, HTML is the parent. Okay. So if you want to relate image with head, you cannot. Direct ga cheyalem. Ante prasthaniki. Then next we have another concept called siblings. Adi cheppinappudu malli cheptare. Okay. Okay. Now, so for image, A is parent. For image, body is ancestor. For image, HTML is ancestor. For image head, no relation. Nothing. Direct relation. There is no direct relation. Okay. Okay. And in a similar way. Okay. For table, T body is child. Yes. And for T body, we have multiple TR childs. Okay. Yes. So these all TR childs. Okay. Parent ke sambandhinchina children kada. Yes, bro. So these children are called as siblings. And ETR ki ETR ki relation entante sibling relation. ETR ki relation entante sibling. Villanta okate kada annadammulu laga. Brothers or sisters. Okay. These are all considered as siblings. Siblings. Ante idi lopalki raavalsina avasaram ledhu. You see. For A, BR is a sibling. For A, H2 is a sibling. For A, table is a sibling. For A, another table is a sibling. And here, for head, body is a sibling. For body, head is a sibling. ఎందుకంటే ఒకటే పేరెంట్ కింద ఉన్నాయి కదా ఈ రెండు. Yeah. అర్థమవుతుందా? Yes, sir. Everybody. ఎందుకంటే దీని మీద డిపెండ్ అయి ఉంటాయి నెక్స్ట్ మనం రాసే ఎక్స్పాత్రులన్నీ. Right. Here, so TR, ఈ HTML హైరార్కీలో మనం ఇప్పుడు చూస్తున్న HTML లో ఇది ఫస్ట్ రో అవునా సో ఈ కింది వాటి అన్నింటిని బ్రదర్స్ కానీ ఎల్డరా యంగరా దీని తర్వాత వచ్చినాయి కదా సో ఏంటి దీనికంటే యంగర్ కదా సో ఇక్కడ ఎల్డర్ యంగర్ లో ఉండవు ఎక్స్పాత్ లో మనకు ఫాలోయింగ్ గా ప్రిసీడింగ్ గా దీని తర్వాత ఇవి వస్తున్నాయి అంటే దీన్ని ఫాలో అవుతున్నట్టే కదా మన తర్వాత మనకంటే చిన్నలు మనల్ని ఫాలో అవుతారు రైట్
సో దట్ ఈస్ వై అంటే రిమెంబర్ లైక్ దట్ అంతే దీని మనకంటే చిన్న వాళ్ళు మనల్ని ఫాలో అవుతారు సో దీని తర్వాత ఉన్న ఏ సిబ్లింగ్ ని యాడ్ యాక్సెస్ చేసుకోవాలన్నా కానీ ఫాలోయింగ్ అనే కీవర్డ్ వాడతాం మనం ఎందుకంటే ఫస్ట్ దాన్నే ఫాలో అవుతారు ఇప్పుడు సపోజ్ ఐ వాంట్ టు గెట్ దిస్ టిఆర్ బట్ ఐ హ్యావ్ దిస్ టిఆర్ ఈ టిఆర్ ఉంది కానీ నాకు ఈ టిఆర్ కావాలి సో ఈ టిఆర్ కి ఈ టిఆర్ ఏమవుతుంది ఫాలోయింగ్ సిబ్లింగ్ సిబ్లింగ్ లో పెద్దదా చిన్నదా అంటే ముందు వచ్చిందా తర్వాత వచ్చింది తర్వాత వచ్చింది సో తర్వాత వచ్చింది కాబట్టి ఫాలోయింగ్ అండర్స్టాండ్ అర్థమైందా రైట్ నాకు ఇప్పుడు ఇది ఐడెంటిఫై అయింది కానీ నాకు కావాల్సింది ఈటిఆర్ అప్పుడు ఇస్ ఇట్ ఫాలోయింగ్ ప్రిసీడింగ్ ఎందుకంటే ఇది ఫాలో అవ్వట్లేదు ఇప్పుడు దీనికి నాకు ఇది కావాలి లేదా దీని పైంది కావాలి ఇది దొరికింది కానీ దీని పైంది కావాలి సో ఐ వాంట్ గో ఫ్రమ్ హియర్ టు హియర్ అయితే ప్రిసీడింగ్ అంటారు ప్రిసీడింగ్ సిబ్లింగ్ మనకంటే పెద్దవాళ్ళని అయితే ప్రిసీడింగ్ మనకంటే చిన్న వాళ్ళని అయితే ఫాలో పెద్ద చిన్న అని ఎలా డిసైడ్ చేస్తున్నాం ఇక్కడ అంటే ఏది ముందు వస్తే అదే పెద్దది ఇక్కడ ఇది ముందు వచ్చింది కాబట్టి ఇది పెద్దది ఇవన్నీ తర్వాత వచ్చినాయి కాబట్టి ఇవన్నీ చిన్నవి దీనికంటే ఫర్ ఎగ్జాంపుల్ ఇఫ్ ఐ టేక్ దిస్ ఈటీఆర్ కి ఈ పైన ఉన్న మూడు టీఆర్స్ ప్రిసీడింగ్ ఈ కింద ఉన్న మూడు టీఆర్స్ ఫాలోయింగ్ అండర్స్టాండ్ ఈ టీఆర్ కి ఈ పైన ఉన్నాయి ప్రిసీడింగ్ ఈ కింద ఉన్నాయి ఫాలోయింగ్ సో యూ అండర్స్టాండ్ ది సిబ్లింగ్స్ హౌ డు వి ఐడెంటిఫై సిబ్లింగ్స్ హౌ డు వి ఐడెంటిఫై పేరెంట్ అండ్ చిల్డ్రన్ అర్థమైందా ఎవరికైనా అర్థం కాకపోతే చెప్పండి ఐ విల్ ఎక్స్ప్లెయిన్ అగైన్ యు హావ్ టు అండర్స్టాండ్ దిస్ బికాజ్ దిస్ ఇస్ మోస్ట్ ఇంపార్టెంట్ కాన్సెప్ట్ ఆల్రైట్ ఫైన్ ఇఫ్ యు ఆర్ నాట్ రెస్పాండింగ్ ఐ విల్ అస్యూమ్ ఇట్ యాస్ అండర్స్టూడ్ రెస్పాండ్ అవ్వడానికి Super. You have to respond like this. Now, let us start writing xparks for these things. Preceding, following, and the parent nunchi child ki raavadam ela. So, the parent nunchi child ki raavadam ela, asal parent nunchi child ki enduku raavali ante, when you go to orange HRM, manaki entante, manaki A element kavali ante, A element lo attributes unnaya anna ikkada. You see? సో మనం డైరెక్ట్ గా దీని యొక్క ఆ ఎలిమెంట్ యొక్క అట్రిబ్యూట్స్ పట్టుకొని ఆ ఎలిమెంట్ ని ఐడెంటిఫై చేసుకున్నాం అంతేనా కదా కానీ కొన్ని కొన్ని సార్లు మన దగ్గర ఉన్న ఎలిమెంట్స్ కి ఎటువంటి అట్రిబ్యూట్స్ ఉండవు ఫర్ ఎగ్జాంపుల్ దీనికి వీళ్ళు ప్రతి దానికి ఐడి ఇచ్చారు చూడండి ఈవెన్ ఇఫ్ దిస్ టెక్స్ట్ ఐ హావ్ లాగిన్ ప్యానెల్ హెడింగ్ అండ్ దెన్ హియర్ ఇస్ దిస్ యు సీ దిస్ నౌ ఫర్ దిస్ ప్యాన్ డు ఐ హావ్ ఎనీ అట్రిబ్యూట్స్ నాకు ఏమైనా అట్రిబ్యూట్స్ ఉన్నాయా దీనికి స్టైల్ ఉంది కానీ ఈ స్టైల్ లో దేనికైనా ఉండొచ్చు కదా రెడ్ కలర్ లో ఏదైనా ఉండొచ్చు బోల్డ్ లో ఏదైనా ఉండొచ్చు ఇండెక్స్ ఇట్లా ఇదేంటి స్టైల్ స్టైల్ ని బేస్ చేసుకుని మనం ఐడెంటిఫై చేసుకున్నాం ఈ స్టైల్ అంటే దీని కలర్ మార్చడానికి అట్లా ఓకే దీన్ని బేస్ చేసుకుని మనం ఐడెంటిఫై చేసుకున్నాం మిగిలిన అట్రిబ్యూట్స్ ఏమైనా ఉన్నాయా ఇలాంటి సిచ్యువేషన్స్ ఏమైనా వస్తాయి అంటే ఇక్కడ మనకు టెక్స్ట్ ఉంది బేస్డ్ ఆన్ టెక్స్ట్ ఐడెంటిఫై చేసుకోవచ్చు కానీ ఒకవేళ టెక్స్ట్ లేకపోతే ఇలాంటి సిచ్యువేషన్స్ ఏమైనా వస్తే ఫస్ట్ వాట్ విల్ డూ ఇస్ విల్ చెక్ ఇట్స్ పేరెంట్ ఎలిమెంట్ ఈ పేరెంట్ కి ఏమైనా అట్రిబ్యూట్స్ ఉన్నాయా అని ఈ పేరెంట్ కి కూడా ఏం అట్రిబ్యూట్స్ లేవు చూసారు ఓన్లీ స్టైలింగ్ ఉంది కదా సో దీంతో కూడా మనం ఐడెంటిఫై చేయలేము ఒకవేళ దీనికి కనుక ఏదైనా అట్రిబ్యూట్స్ ఉంటే దీన్ని ఐడెంటిఫై చేసి దీని నుంచి చైల్డ్ కి వస్తాం మనం అండర్స్టాండ్ అట్లా ఒకవేళ దీనికి కూడా లేవనుకోండి దెన్ విల్ గో ఫస్ట్ దీనికి సిబ్లింగ్స్ ఉన్నాయా చూసుకుంటాం సిబ్లింగ్స్ ఏం లేవు సిబ్లింగ్స్ అవసరం లేదు అనుకుంటే విల్ గో టు పేరెంట్ ఆ పేరెంట్ తో కూడా అవ్వట్లేదు దెన్ విల్ గో టు ఇట్స్ పేరెంట్ రైట్ అండర్స్టాండ్ సో అట్లా మనం దీన్ని HTML ని అండర్స్టాండ్ చేసుకుని ఎక్స్పాతలు రాయడానికే మనకి ఈ రిలేషన్స్ అనేది అర్థం కావాలి
RNHRN లో మీరు ఏ పేజ్ అయినా తీసుకోండి ప్రతి దానికి ఐడెంటిఫికేషన్ ఉంటది సో ఐ కెనాట్ ఎక్స్ప్లెయిన్ యూ ఆల్ ది అదర్ కాన్సెప్ట్స్ ఇన్ RNHRN అందుకని ఐ యామ్ గోయింగ్ టు షిఫ్ట్ ఇన్ టు అదర్ సైడ్ ఈ సైడ్స్ ఉన్నాయి కదా దీనిలోకి వెళ్తే దెన్ వీ కెన్ ఫైండ్ సమ్ ఆఫ్ ది ఎగ్జాంపుల్స్ ఫర్ వాట్ ఐ యామ్ ట్రైయింగ్ టు ఓకే అండ్ యాక్చువల్లీ ఇది ఉంటే ఇంకా సింపుల్ గా అయిపోయేది దిస్ ఇస్ నాట్ హియర్ సరే లెట్ సీ దిస్ Let us understand the HTML for this new one, login as technician. Okay. We have title and alt for this. So if you want to identify this, you can identify this image using this anchor tag using its alt or title. Aithe ikkada chudandi. Now if you want to use this, control F. ఇక్కడ చూడండి ఇమేజ్ కి మన టెక్స్ట్ ఉందా నో నో లేదు ఏకి ఏ లోపల ఇమేజ్ ఉంది నౌ ఇఫ్ ఐ వాంట్ టు ఐడెంటిఫై మనం ఆల్్రెడీ టెక్స్ట్ డాట్ చూసాం కానీ ఇక్కడ టెక్స్ట్ ఏ లేదు కదా yes sir రైట్ డు వి హావ్ ఎనీ టెక్స్ట్ టెక్స్ట్ ఏం లేదు సో వి కెనాట్ ఐడెంటిఫై యూజింగ్ దిస్ టెక్స్ట్ మరి ఇప్పుడు దీన్ని ఈ ఇమేజ్ ని ఐడెంటిఫై చేయాలంటే ఎలా పేరెంట్ ని కాల్ చేసుకో అదే పేరెంట్ నుంచి చేస్తావు నో అవసరం లేదు దీన్ని దీని యొక్క అట్రిబ్యూట్స్ తోటే దీన్ని ఐడెంటిఫై చేయొచ్చు వాట్ ఆర్ ది అట్రిబ్యూట్స్ ఫర్ ఇమేజ్ ఏమేమి ఉన్నాయి దీనికి చెప్పండి ఏమేమి ఉన్నాయి దీనికి అట్రిబ్యూట్స్ ఇమేజ్ ఇమేజ్ ing is a tag source title source చైల్డ్ టు పేరెంట్ వెళ్ళొచ్చు కావాలి అనుకుంటే సో నౌ లెట్ అస్ కానీ మనం ఇమేజ్ పైన క్లిక్ చేయడానికి లేదు అంటే ఫర్ ఎగ్జాంపుల్ చెప్తున్నా నేను ఓకే ఇమేజ్ పైన క్లిక్ చేయడానికి లేదు లింక్ పైన క్లిక్ చేయాలి అవునా Link, right? Link is the only thing which is going to take to us, which is going to take us to a different pages. Avana? Right. So now, I have attributes for this image. Ye kya dena unda? href kaakunda vere em levu kada? No, no. Now, I want to identify this link using its child. Ee child use chesi ee parent ni identify cheyalanukuntunnanu. Can I do that? Yeah. Yes, we can. So how do I identify? What is the XPath for this image tag? Tell me. Double slash. Okay, double slash. Tag name, title. What is the tag name? Me. Title. Image. IMG. Tag name is? IMG. Then? Square braces. Square braces. At the rate. Title is equals to single quotes. Single quotes. What I have to find? This one. Login. Yeah. What is the title? Login in as technician. Copy it and paste it here. Now, are we able to find the image? You see? Yes. No. But yeah, it is finding the image. Finding. You see? Image is found and then దాన్ని హోవర్ చేస్తున్నప్పుడు అక్కడ కూడా బ్లూ కలర్ వచ్చింది బట్ నౌ ఐ డోంట్ వాంట్ దిస్ ఇమేజ్ వాట్ ఐ వాంట్ ఇస్ యాంకర్ ట్యాగ్ రైట్ నాకు ఏ ట్యాగ్ కావాలి అవునా దిస్ ఇస్ అ చైల్డ్ సో వాట్ ఇస్ ద రిలేషన్ బిట్వీన్ ఇమేజ్ అండ్ యాంకర్ ట్యాగ్ యా దిస్ ఇస్ చైల్డ్ చైల్డ్ ఆఫ్ యాంకర్ ట్యాగ్ సో నేను ఒక చైల్డ్ నుంచి ఒక పేరెంట్ కి నావిగేట్ అవ్వాలి అంటే ఎక్స్పాత్ లో What we have to do is, చెప్పండి నిన్న చెప్పాను నేను ఇది డాట్ ఎగ్జాక్ట్లీ స్లాష్ డాట్ డాట్ నౌ డిడ్ ఇట్ గో టు ద పేరెంట్ ఎలిమెంట్ yes yellow color ఎక్కడ వచ్చింది ఈ డాట్ డాట్ తీసేస్తే ఎక్కడ వస్తుంది ఇమేజ్ కు వస్తుంది ఇమేజ్ నౌ ఇఫ్ ఐ యాడ్ స్లాష్ డాట్ డాట్ వేర్ ఇస్ ఇట్ గోయింగ్ టు ద యాంకర్ టు గోయింగ్ టు పేరెంట్ టు ద యాంకర్ ట్యాగ్ అంటే we are now we are able to identify a child tag and we are able to go to its parent ardhamaina yes bro yes we are able to identify this
child tag, and then we are able to go to its parent. Now similarly, can you give the XPath for this login as end user? Yes, bro. Chepand. Slash slash image. Okay. Login as end user. Login in as end user. This is the end user. End user. And then if I use slash dot dot, it will go to the anchor tag directly. Anchor tag. That's it. So you understood how to navigate from child to parent? Yes, bro. Yes, sir. I have to find an example which takes us. Okay. I'll use login as end user once I log in. Or we have another site. Let me see if we have directly here anything parent to child. Okay, ikkada siblings unnai, then we can idu kuda child to parent actually. All right, now we are in this ante akada login click chesthe ee page ku vachindi. Now let me try to find this report and issue. Okay, idi enta clear ga kanipiyatledu kada, so I can move this to a separate page. Adetla ante ikkada three dots unnai kada, click chesthe you see here doc to right. Naaku doc to right kaadu, doc at the bottom kavali. Even then I am unable to see it clearly. Mana clear ga kanipiyatledu kada adi HTML మొత్తం. So I can move it to separate window. See, I am able to move it to separate window now. Yes, bro. ఇది HTML నిమన సెపరేట్ విండో ఇక్కడ ఉంది. All right. Now what I want is I want to find a report and issue. ఇగో ఇది report and issue. Okay, దీనికి డైరెక్ట్ టెక్స్ట్ ఉంది. కదా? Yeah. Want to find this text? I am facing an issue. This is H1. The direct H1 lone text only. Yes, pending. My tickets pending status. Pratidhan ki din lo udhe do udhe. Let me find this my assets. All right, now you see ikkada oka text undi HVM MOU ani, Windows 2000 HVM MOU ani. Suppose I want to get this text. Okay, ee text techukovali, ee text techukovali, ee text techukodaniki naaku inspect chesthe you see, is there any attributes do I have for this, for this div? No, no, only class undi, aa class migila dantlo kuda class ki same untadi kachithanga. You see, yes, div text muted, ee text lo kelthe you see text muted. So nenu idi ni base chesukodaniki dan identify chesukolenu kada, but I can use text here directly. Itla kaakunda edana element dorthe I ikkada vachu. Yeah, fine, no problem. Truncate ellipsis MB5 only the style only. So this is where the problem is. Let's see this one text lo my H4 popular solutions. We have a text. Chapranik example karte hai. Child to parent dorukutunnayi gaani parent to child dorukatle ippudu kuda antide announcements pattukunte ee widget ee section mottaniki yellochu. All right, let us take any example in
together on the parent to child thing. Okay, I only for up this level. Fine, I can take this. ఈ ఎగ్జాంపుల్ చూద్దాం చూడండి నాకు ఇప్పుడు ఈ టెక్స్ట్ కావాలి ఇప్పుడు చూస్తే ఇక్కడ సిమిలర్ గా అడ్మినిస్ట్రేటర్ ఉంది రిక్వెస్ట్ ఉంది టెక్నీషియన్ ఉంది అకౌంట్ మేనేజర్ ఉంది రైట్ ఐ విల్ ఫైండ్ దిస్ లింక్ యూజింగ్ ఇట్స్ క్లాస్ ఈ క్లాస్ తోటి ఎన్ని ఉన్నాయి 1 2 3 4 అవునా లెట్ మీ దీనికి ఎక్స్పాత్ యూజింగ్ క్లాస్ రాయాలంటే ఏం చేయాలి చెప్పండి /// anchor bracket open class what is the class links box ఎన్నో వచ్చినాయి links box లో 4 but I want a link whose text is administrator so administrator ekkada undi span tag lo undi this is a parent this is a child manu child to parent navigate ayyam ippudu parent to child raavali naaki text kavali okay so what can I do I can add slash ante child ki ellali ante direct child ki ellali ante enti single slash kada yeah is a yes, we have two spans right now I want to go to any of its child ee anchor tag ki edaina oka child ki ellali anukunte slash span ippudu enno ostunnayi 8 enduku ante class link box enno unnai 2 4 4 unnai 4 1 2 3 and 4 avuna yes bro prati danlo rendu span lu unnai avuna So how, that is why 4 into 2 8 so it is able to find 8 elements. 8 elements so this is how ledu naaki ee okka child deende kavali anukunte I can make it ante indexing ane concept okatundi nalugu link box lo first okate kavali kada naaku yeah yes bro first let us complete the indexing there so how many list boxes are there here now 4 links box 4 unnai ఆ ఫోర్ లో మనకి ఏది కావాలి ఫస్ట్ దే కావాలి అడ్మినిస్ట్రేటర్ అంటే కదా సో ఇండెక్స్ యాడ్ చేయడానికి ఇక్కడ ఇంకొక బ్రేస్ యాడ్ చేసి 1 అని పెట్టేయండి ఇప్పుడు ఎన్ని వచ్చాయి 1 of 1 నాకు ఇప్పుడు టెక్నీషియన్ కావాలి వాట్ షుడ్ ఐ డు 3 ఇట్ విల్ సేవ్ ద టెక్నీషియన్ అయితే మన రియల్ టైమ్ లో ఇండెక్సింగ్ అనేది అవాయిడ్ చేయడానికి ట్రై చేస్తాం మోస్ట్లీ ఎందుకు అని అంటే ఇప్పుడు ఈ టెక్నీషియన్ థర్డ్ పొజిషన్ లో ఉన్నాడు ఫర్ ఎగ్జాంపుల్ నేను అడ్మినిస్టర్ కి రిక్వెస్టర్ కి మధ్యలో సూపర్ అడ్మిన్ అనో లేకపోతే ఇంకొకటి ఏదో యాడ్ చేసాను ఏమైంది టెక్నీషియన్ లింక్ ఎక్కడికి పోయింది ఫోర్త్ లోకి వెళ్ళింది సో విల్ ఐ నో దట్ దిస్ గాట్ చేంజ్ అయిందని మనకు తెలుస్తుందా తెలియదు మన టెక్నీషియన్ మీద క్లిక్ చేయాల్సినప్పుడు రిక్వెస్ట్ మీద క్లిక్ ఎందుకంటే మధ్యలో ఒకటి వచ్చింది కాబట్టి అవునా yes సో దట్ ఇస్ వై వి విల్ అవాయిడ్ యూజింగ్ ఇండెక్స్ బట్ ఫర్ నౌ మీకు చైల్డ్ ది ఎక్స్ప్లెయిన్ అవడానికి ఐ యామ్ యూజింగ్ దిస్ ఓకే నౌ ఇఫ్ ఐ గో టు చైల్డ్ ఆఫ్ స్పాన్ ఇప్పుడు ఎన్ని ఉన్నాయి చైల్డ్స్ 1 of 2 ఇది చూపించడానికే నేను ఇది ఇండెక్స్ యూజ్ చేసా ఓకే కన్ఫ్యూజన్ లేకుండా ఓకే రెండు ఉన్నాయి what are those two childs one span second span ikkada manam span ani icham kabatti ee rendu children maatrame vastunayi vere evana children unte raavu meer ikkada enni span le ikkada ichina element ni batti suppose if I give b here do I have any b's inside this a no it says 0 of 0 ante deeniki child ledu ani kaadu b child ledu ani artham okay child unnada leda anedi manam ikkada nunchi find out cheyali ఉన్న తర్వాత నీకు ఇందులో ఏది కావాలి స్పాన్ కావాలి సో ఐ యూస్ స్పాన్ రైట్ మళ్ళీ ఇప్పుడు ఇక్కడ ఎన్ని స్పాన్లు ఉన్నాయి టూ స్పాన్ అందులో నాకు కావాల్సింది ఏంటి టెక్స్ట్ ఐ డోంట్ వాంట్ ది ఐకాన్ ఐ వాంట్ ది టెక్స్ట్
ఇక్కడ మన నెంబర్ తో కూడా ఐడెంటిఫై చేసుకోవచ్చు. కానీ రేపు ఇక్కడ ఇంకొక స్పాన్ యాడ్ అయింది అనుకోండి, ఎంప్టీ స్పాన్, మళ్ళీ ఈ నెంబర్ పోయిందా? సో అందుకని ఇక్కడ మన నెంబర్ వాడకుండా కండిషన్స్ కూడా వాడుకోవచ్చు మళ్ళీ. దిస్ ఇస్ అనదర్ కాన్సెప్ట్ ఇందులోనే, ఈ ఎక్స్పాత్ లోనే. ఆల్రెడీ ఈ యాంకర్ ట్యాగ్ ని పట్టుకోవడానికి అట్రిబ్యూట్స్ వాడి దాన్ని ఐడెంటిఫై చేసావు. మళ్ళీ దీనిలో మల్టిపుల్ చైల్డ్ ఉన్నాయి కదా, టు నావిగేట్ టు ఎ చైల్డ్ వాట్ ఆర్ వి డూయింగ్, జస్ట్ యూజింగ్ ఫార్వర్డ్ స్లాష్ అండ్ ది ట్యాగ్ నేమ్. రైట్, అండ్ దెన్ ఇందులో మల్టిపుల్ ఉన్నాయి మళ్ళీ కదా, యా టు మల్టిపుల్ ఉన్నప్పుడు నాకు ఒకటే కావాలి, అదేంటి ఇది. మరి దీన్ని యూనిక్ ఐడెంటిఫై చేయడం ఎట్లా? టూ ప్రాసెస్, ఒకటి ఇండెక్స్, లేదా మళ్ళీ దానికి కూడా కండిషన్స్ యాడ్ చేయడం. ఇండెక్స్ అనేది వాడకూడదు, ఎందుకంటే మనకి ఇక్కడ ఎంప్టీ స్పాన్ కానీ లేకపోతే ఇందులో ఏదైనా ఒకటి రిమూవ్ అవ్వడం కానీ అయితే ఆ ఇండెక్స్ అనేది పోతుంది, రాంగ్ అవుతుంది కదా. సో అందుకని కండిషన్ యాడ్ చేస్తాం. టు యాడ్ కండిషన్ వాట్ షుడ్ వీ డూ? బ్రాకెట్స్ ఓపెన్, సో దీనికి ఏం కండిషన్స్ ఉన్నాయి? క్లాస్ వాడుకోవచ్చు, బట్ ఈ క్లాస్ వాడుకుంటే సరే మీరు అన్నట్టే చూద్దాం. ఎట్ ద రేట్ క్లాస్ ఈజ్ ఈక్వల్స్ టు సింగిల్ కోట్స్ లో లింక్ టెక్స్ట్ వచ్చినాయి. అది ఎందుకు అని అంటే నేను ఇక్కడ ఆల్రెడీ బ్రేసెస్ లో వన్ పెట్టినా కాబట్టి. ఇప్పుడు డీసెస్ ఎన్ని వచ్చినాయి? ఫోర్. మరి మనకు కావాల్సింది ఏంటి? నాలుగా ఒకట. సో కెన్ ఐ యూజ్ ఎట్ ద రేట్ ఆఫ్ క్లాస్? నో. సో వాట్ ఎల్స్ కెన్ ఐ డూ? అడ్మినిస్ట్రేటర్. అడ్మినిస్ట్రేటర్ ని ఫైండ్ అవుట్ చేయాలంటే ఏం వాడాలి మెథడ్? ఇక్కడ ఏం రాయాలి నేను? కంటెంట్స్. కంటెంట్స్ ఎందుకు? నాకు ఉన్నది డైరెక్ట్ అడ్మినిస్ట్రేటర్ అంటే టెక్స్ట్ అని తెలుసు కదా. ఐ డోంట్ నో, ఆర్ ఇఫ్ ఐ నో హాఫ్ ఆఫ్ ది టెక్స్ట్ దెన్ ఐ కెన్ గో ఫర్ కంటెంట్స్. What method should I use? Text method. Text? In braces, administrator. First two, single quotes law. Administrator. Understood? Ipudu enno vachina chudandi? 1 of 1. Indaka 4 vachinayi kani ipudu enno vachinayi? 1. 1 of 1. So, are we able to identify this element uniquely? Yes. ఇక్కడ మనం రెండు నేర్చుకున్నాం, పేరెంట్ నుంచి చైల్డ్ కి రావడం ఎలా. పేరెంట్ నుంచి చైల్డ్ కి రావడానికి సింగిల్ స్లాష్, సింగిల్ స్లాష్ యూజ్ చేస్తే పేరెంట్ నుంచి చైల్డ్ కి వచ్చింది. కానీ ఇందులో మల్టిపుల్ చైల్డ్స్ ఉండడం వల్ల మనం యూనిక్ గా ఐడెంటిఫై చేసుకోవాలంటే ఏం చేయాలి? మళ్ళీ కండిషన్ యాడ్ చేసుకోవచ్చు చైల్డ్ కి. అర్థమైనా? చాలా మంది ఏమనుకుంటారంటే ఎక్స్పాత్ అంటే ఫస్ట్ మనం ఫైన్ చేసిన దానికి కండిషన్ రాసుకుంటే సరిపోతుంది అని అనుకుంటారు. నో, బేస్డ్ ఆన్ దీ నీడ్ యూ కెన్ యాడ్ యువర్ కండిషన్స్ టు ద నెక్స్ట్ ఎలిమెంట్స్ ఆల్సో. అర్థమైందా? ఓకే. సో దిస్ ఇస్ వన్. సో వీ హావ్ సీన్ నావిగేటింగ్ ఫ్రమ్ పేరెంట్ టు చైల్డ్ అండ్ చైల్డ్ టు పేరెంట్. ఇప్పుడు నాకు ఈ ఎలిమెంట్ వచ్చింది, దీని పేరెంట్ కి వెళ్ళాలంటే ఏం చేయాలి చెప్పండి? సో యూ కెన్ గో ఫ్రమ్ పేరెంట్ టు చైల్డ్, యూ కెన్ గో ఫ్రమ్ చైల్డ్ టు పేరెంట్. నావిగేటింగ్ ఫ్రమ్ పేరెంట్ టు చైల్డ్, చైల్డ్ టు పేరెంట్, అండ్ దెన్ అప్లైయింగ్ కండిషన్ టు ది సబ్సీక్వెంట్ ఆర్ సీక్వెంట్ ట్యాగ్స్. దీనికి ఏ ట్యాగ్ కి ఈ చైల్డ్, దీనికి కూడా కండిషన్ అప్లై చేసుకోవచ్చు మనం యూనిక్ ఐడెంటిఫై చేయడం. ఒక స్పాన్ పెడితే ఎన్ని వచ్చినాయి చూడండి, 8 వచ్చినాయి. కానీ దీనికి కండిషన్ యాడ్ చేస్తే ఒకటి వచ్చింది. సో ప్రాబ్లమ్ సాల్వ్డ్ రైట్? Yes bro. సో వీ కెన్ యూస్ లైక్ దిస్. ఓకే, ఈ ఎక్స్పాత్ అనేది మీరు ఎంత ప్రాక్టీస్ చేసి ఎంత ఆలోచించగలిగితే, ఏమేమి మెథడ్ ఎట్లా యూజ్ చేసుకోవచ్చు అనేది తెలిస్తేనే మీరు సెలీనియంలో ఎక్స్పర్ట్ అవ్వగలరు, లేదంటే కష్టం. మిగిలిన అన్ని ఏముంది, గూగుల్లో వెతికితే ఎవడైనా చెప్తాడు, ఎక్కడైనా చెప్తారు మెథడ్స్ ఏంటి, దేనికి ఏం చేయాలి అనేది. బట్ ఎక్స్పాత్ కి యూ విల్ నాట్ హ్యావ్, యుల్ నాట్ ఫైండ్ ఎనీ డాక్యుమెంటేషన్ ఈ పర్టికులర్ ఎలిమెంట్ కి ఫైండ్ అవుట్ చేయాలంటే వాడి దగ్గర ఉండదు. అంతకు ముందు అయితే ఇంకా జస్ట్ సెకండ్, అంతకు ముందు అయితే మనకు అసలు ఎక్స్పాత్ కి సంబంధించిన ఎటువంటి ఇన్ఫర్మేషన్ ఉండేది కాదు. కానీ ఇప్పుడు మీకు కావాలి అంటే హెల్ప్ కోసం W3 స్కూల్స్ లో ఉంది,
అండ్ ట్యూటోరియల్స్ పాయింట్ లో కూడా ఎక్స్పాత్ కి సంబంధించిన ఇన్ఫర్మేషన్ యాడ్ చేశాడు. W3 స్కూల్స్ లో ఎక్స్పాత్ ఇందులో చూడండి, మీకు ఇక్కడ ఎక్స్పాత్ కి సంబంధించిన ఇన్ఫర్మేషన్ ఉంటుంది. ఓకే, ఎక్స్పాత్ అంటే ఏంటి? XML పాత్ లాంగ్వేజ్, బికాస్ దిస్ ఇస్ డిజైన్డ్ ఫర్ XML, దిస్ ఇస్ కాల్డ్ అస్ XML పాత్ లాంగ్వేజ్. దాని గురించే రాసింది ఎక్స్పాత్ అంటే. ఓకే, సో ఇవేంటి పాత్ లాంగ్వేజ్ సింటాక్స్ మనం అన్ని డిస్కస్ చేసుకుని. ఎక్స్పాత్ లో ఒక 200 కంటే ఎక్కువ ఫంక్షన్స్ ఉన్నాయి, అండ్ దెన్ HSLT స్టాండర్డ్స్ యూజ్ చేసుకుని ఎక్స్పాత్ వాడతాము, W3C రికమెండేషన్స్ కూడా ఫాలో అవుతాం, లైక్ దిస్ సంథింగ్. సో హౌ డూ యూ రైట్ హౌ మెనీ వర్షన్స్ ఆర్ దేర్ ఫర్ ఎక్స్పాత్? 1.0, 2.0, 3.0, అండ్ దెన్ ఇఫ్ యూ గో నెక్స్ట్ you will see some samples here. Relationship between, relationship of nodes enti, parent, children, siblings, ilanti ancestors, descendants, ila information unnai. But to write xpaths for this, deeniki edi rayali, eppudu etla rayali anedi em undu. See, again malli same single slash, double slash, dot, single dot, dot dot, at the rate, ivanni manam vaadukune, right? ఇవన్నీ ప్రిడికేట్స్ అంటే ఇండెక్స్ వాడుతున్నాడు. ఓకే, ఇంకా కొన్ని మెథడ్స్ ఉన్నాయి, అవి మనకు అవసరం లేదు, అవసరమైనవే వాడుకుందాం. అండ్ దెన్ దిస్ వైల్డ్ కార్డ్ ఆల్సో వి హావ్ డిస్కస్డ్, రైట్? అండ్ దెన్ ఇంతే తప్ప ఇంకా మీకు ఇంతకు మించి ఇన్ఫర్మేషన్ ఏముండదు. ఏదేంటి అనేది ఉంది, ఆన్సిస్టర్ అంటే ఏంటి, ఆన్సిస్టర్ ఆర్ సెల్ఫ్ అంటే ఏంటి, యాట్రిబ్యూట్ అంటే ఏంటి అని ఉంది. కానీ దీనికి ఎక్స్పాత్ రాయి ఎట్లా రాయాలి అంటే మాత్రం వి డు నాట్ హ్యావ్ ఎనీ హెల్ప్. వీటిని బేస్ చేసుకొని మనమే ఆ ఎక్స్పాత్ ని రాసుకోగలగాలి. అండర్స్టూడ్? ఇంకెక్కడ ఇన్ఫర్మేషన్ ఉండదు మీకు, ఎక్కడికి వెళ్ళినా గానీ ఇంతకంటే ఇన్ఫర్మేషన్ ఉండదు. లెట్ మీ గో టు ట్యూటోరియల్స్ పాయింట్. అంతకుముందు అసలు ట్యూటోరియల్స్ పాయింట్ లో ఎక్స్పాత్ లేనే లేదు, తర్వాత యాడ్ చేశాడు. నేను బ్యాచ్ స్టార్ట్ చేసినప్పుడు లేవు. యు సీ, సేమ్ కైండ్ ఆఫ్ ఇన్ఫర్మేషన్ ఉంటది ఇక్కడ కూడా. ఓవర్ వ్యూ ఏంటి, సి నోట్స్ ఫర్ XSLT అంటే అసలు ఎక్కడి నుంచి వచ్చింది, మనకి ఇదంతా అవసరం లేదు. ఎక్స్ప్రెషన్స్ ఎట్లా రాస్తాం, సి ఏమేమి ఉంటాయి, రూట్, ఎలిమెంట్, టెక్స్ట్, అట్రిబ్యూట్, కమెంట్ అంటే, కమెంట్ అంటే టెక్స్ట్ అనుకుంటా వాడు అనేది, ప్రాసెసింగ్ ఇన్స్ట్రక్షన్ అండ్ నేమ్ స్పేస్, ఇవన్నీ. మళ్ళీ ఏమున్నాయి చూడండి, స్టూడెంట్ అంటే ఏంటి, క్లాస్ స్లాష్ స్టూడెంట్ అంటే ఏంటి, డబుల్ స్లాష్ స్టూడెంట్ అంటే ఏంటి, సేమ్ థింగ్, రైట్? బట్ will you able to write the xpath for all ee instructions based chesukoni? No, right? Manam own ga manam xpath lu raaskogaligithene ivannidiki manam use avutadi, lekapothe anthe sangathi inta, you will never be able to identify it. Okay, okay. So ikkada meeku kavalsina methods enti, ee method vaadithe em ostadi anna information undi, kani ippudu deenni etla solve cheyal anedi ekkada dorukadu. సపోజ్ నేను మీకు ఒక ప్రాబ్లం ఇచ్చా, ఫిబొనాకి సిరీస్ ఇన్ జావా, డైరెక్ట్ ప్రోగ్రామ్ వస్తుంది మీకు ఇక్కడ. చూసి ఈ ప్రోగ్రామ్ వచ్చింది, సరిపోయింది, మనకి ప్రాబ్లం సాల్వ్ అయిపోయింది. ద ఫర్ ఎక్స్పాత్ విల్ యూ గెట్ లైక్ దిస్? నో నో, మరి అందుకే మనమే ఓన్ గా రాసుకోవాలి. దాని గురించే ఈ HTML ని మనం ఇంత అనలైజ్ చేస్తున్నాం, మిమ్మల్ని ఎంత క్వశ్చన్స్ అడుగుతున్నా అంత స్లోగా చేస్తున్నాం. అండర్స్టాండ్? ఓకే. నౌ వి హావ్ రిటర్న్ ఫ్రమ్ పేరెంట్ టు చైల్డ్ కదా, పేరెంట్ ఎక్స్పాత్ నుంచి చైల్డ్ ఎక్స్పాత్ కి వచ్చినాం. అయితే దీనిలో ఇంకొకటి కూడా ఉంది. ఓకే, లైక్ ఇన్స్పెక్ట్, ఓకే, ఐ హావ్ దిస్, రైట్? అయితే ఇప్పుడు ఈ వీటన్నిటికి మొత్తానికి పేరెంట్ ఇది సైడ్ బై సైడ్ ఉంది, ఈ డివంట్ యా ఈ సెక్షన్ వస్తుంది కదా, ఈ సెక్షన్ వచ్చింది. వీటన్నిటికి ఎంతమంది చైల్డ్స్ ఉన్నారు? మల్టిపుల్ చైల్డ్స్ ఉన్నారు, రైట్? బట్ ఈ డివ్ లోపల మళ్ళీ స్పాన్ ఉంది కదా. అయితే నేను ఇప్పుడు సపోజ్ దీని నుంచి వచ్చాను అనుకోండి, దీని నుంచి ఐడెంటిఫై చేస్తే ఎక్కడైనా ఉండనివ్వండి, ఇదైతే డైరెక్ట్ చైల్డ్ అవునా? సింగిల్ స్లాష్ పెడితే డైరెక్ట్ చైల్డ్. కానీ ఇప్పుడు ఏ కాదు, నేను డివ్ నుంచి రావాలి, డివ్ నుంచి స్పాన్ కి రావాలి. సో డివ్ కి స్పాన్ డైరెక్ట్ చైల్డా? నో.
EDF की क्लास होंगी ओके आई विल ट्राई टू आइडेंटिफाई यूजिंग दिस इट्स क्लास ओके इफ एट द रेट ऑफ क्लास इज इक्वल्स टू ओके मन अदृष्टानिकी ఒకటే ఉంది right now I don't want to go to A and then go to span I want to directly go to the span I can also go like that ఎట్లా వెళ్ళొచ్చు ఇప్పుడు స్లాష్ పెడితే ఏమవుతుంది డైరెక్ట్ చైల్డ్స్ మాత్రమే వస్తాయి నాలుగు అవునా యు సీ 1 ఆఫ్ 4 అవి ఏంటి యాంకర్ ట్యాగ్ యాంకర్ ట్యాగ్ యాంకర్ ట్యాగ్ యాంకర్ ట్యాగ్ అంతేనా ఈ నాలుగే వస్తున్నాయి కానీ ఇది కాదు నాకు కావాల్సింది స్పాన్ లోకి వెళ్ళాలి సో కెన్ ఐ గో డైరెక్ట్లీ టు స్పాన్ ఫ్రమ్ హియర్ ఇఫ్ ఐ యూస్ సింగిల్ స్లాష్ స్పాన్ ఇట్ ఇస్ నాట్ గోయింగ్ ఎందుకంటే ఈ స్పాన్ కి ఉన్న డివ్ కి ఉన్న రిలేషన్ ఏంటి ఆన్సిస్టర్ సో ఐ కెనాట్ గో డైరెక్ట్లీ ఒకవేళ దీని నుంచి డైరెక్ట్ గా వెళ్ళాలి ఈ ఫాదర్ ని స్కిప్ చేయాలి స్పాన్ కి డైరెక్ట్ గా రావాలి అంటే యూ కెన్ యూస్ డబుల్ స్లాష్ స్పాన్ సో ఈ డివిజన్ లో ఎక్కడైనా ఉండొచ్చు స్పాన్ డైరెక్ట్ చైల్డ్ అవ్వచ్చు లేదా సబ్ చైల్డ్ అవ్వచ్చు ఇప్పుడు 1 of 8 మళ్ళీ దీనిలో నాకు ఒకటే కావాలి నౌ ఐ వాంట్ టు యూస్ రిక్వెస్టర్ ఓకే నెక్స్ట్ ఈజ్ ఈక్వల్స్ టు ఐ వాంట్ ఓకే ఇంకా ఆల్రెడీ అడ్మినిస్ట్రేటర్ వాడాం కదా అందుకే ఇప్పుడు రిక్వెస్టర్ అంటున్నా నౌ ఆర్ వి ఏబుల్ టు గో టు దిస్ రిక్వెస్టర్ లింక్ yes bro యు అండర్స్టూడ్ వెన్ టు యూస్ డబుల్ స్లాష్ ఆల్సో yes bro పేరెంట్ ఉంది ముందు అన్ని స్కిప్ చేసి ఈ చైల్డ్ కి వచ్చిన మన ఈ డివ్ కి వచ్చిన హెచ్టిఎంఎల్ బాడీ హెడ్ అన్ని స్కిప్ చేసి ఈ డివ్ కి వచ్చిన డైరెక్ట్ గా డబుల్ స్లాష్ వాడితే అవునా ఇప్పుడు దీనిలో మళ్ళీ చాలా ఎలిమెంట్స్ ఉన్నాయనుకోండి చాలా ఎలిమెంట్స్ ఉన్నప్పుడు నాకు ఇవన్నింటినీ హైరార్కీ వైజ్ డివ్ స్లాష్ ఏ స్లాష్ స్పాన్ స్లాష్ బి స్లాష్ సి అలా రాయకుండా డైరెక్ట్ గా స్పాన్ కి రావాలి అంటే ఐ కెన్ యూజ్ దిస్ అయితే ఇక్కడ ఇంకొకటి ఏంటంటే యూ హావ్ టు రిమెంబర్ అండ్ అండర్స్టాండ్ దట్ డబుల్ స్లాష్ స్పాన్ పెడితే అన్ని స్పాన్లు రావు ఈ డివ్ లో ఉన్న స్పాన్లు మాత్రమే వస్తాయి ఇప్పుడు ఈ పైన డివ్ లో వేరే ఏదైనా స్పాన్లు ఉండుండొచ్చు లేదా ఇంకా వేరే ఎక్కడైనా ఒక స్పాన్ ఉండుండొచ్చు టైం కి దొరికే ఇట్లాంటివి ఇక్కడ స్పాన్స్ ఉన్నాయి రైట్ యు సీ బట్ ఐఎమ్ నాట్ గెటింగ్ ది స్పాన్స్ ఎందుకంటే ఇది వేరే డివ్ నాకు ఈ డబుల్ స్లాష్ పెడితే ఎక్కడికి వస్తున్నాయి ఓన్లీ ఈ డివిజన్ లో ఉన్న స్పాన్లు మాత్రమే వస్తాయి అండర్స్టాండ్ ఓన్లీ ఈ డివ్ లో ఉన్న ఎక్కడైనా ఉండని ఈ డివ్ ఓపెన్ ఇక్కడైంది ఈ డివ్ క్లోజ్ ఇక్కడైంది కదా ఈ రెండింటి మధ్యలో ఏమేమి స్పాన్స్ ఉంటే అవన్నీ స్పాన్స్ వస్తాయి మళ్ళీ దానికి కండిషన్ పెట్టుకొని ఒకటి ఒకటే తెప్పించుకోవడానికి విల్ గో విత్ దిస్ లేదు వీ కెన్ ఆల్సో రైట్ ఇట్ ఇన్ ఎ డిఫరెంట్ వే స్లాష్ ఏ నాలుగు వచ్చినాయి ఆ తర్వాత స్లాష్ స్పాన్ 8 వచ్చినాయి దీనికి మళ్ళీ కండిషన్ యాడ్ చేసుకోవచ్చు స్పాన్ ఆఫ్ 2 ఇప్పుడు ఎన్ని వచ్చినాయి 4 వచ్చినాయి ఎందుకంటే ప్రతి ఏలో 12 స్పాన్లు ఉన్నాయి ప్రతి దానిలో సెకండ్ స్పాన్లు 2 ఉన్నాయి కదా మళ్ళీ దీనికి చైల్డ్ లేదు దీనికి ఇంకో దీనికి కండిషన్ యాడ్ చేసుకోవచ్చు నెక్స్ట్ ఈజ్ ఈక్వల్స్ టు ఏంటది రిక్వెస్ట్ ఇది సో ఇక్కడ ఏమైంది నేను పేరెంటల్ హైరార్కీ నుంచి చైల్డ్కి వచ్చి మళ్ళీ దాని నుంచి మళ్ళీ దాని చైల్డ్కి వచ్చా అవునా ఇక్కడ మధ్యలో కొంచెం ఎక్స్ట్రా అయింది కదా ఇది రైట్ ఇక్కడ అంటే ఒకటే ఉంది ఇప్పుడు డివ్ కి ఉన్న స్పాన్ కి మధ్యలో ఒకటే చైల్డ్ ఏ ఉంది కాబట్టి ఫైన్ ఫర్ అస్ బట్ కొన్ని కొన్ని సార్లు ఏమైతే అంటే మల్టిపుల్ హైరార్కీ వస్తుంది మల్టిపుల్ చైల్డ్స్ వస్తారు ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఎక్కడైనా ఉన్నాయా తర్వాత డివ్ తర్వాత H3 డైరెక్ట్ గానే ఉంది ఆల్రైట్ ఫర్ సపోజ్ నాకు ఈ డివిజన్ ఉంది ఇప్పుడు కదా ఈ డివిజన్ నుంచి నేను ఎంటర్ప్రైజ్ ఎడిషన్ టెక్స్ట్ దగ్గరికి రావాలి ఎంతమంది చైల్డ్స్ ఉన్నారు చూడండి ఈ డివ్ ఫైండ్ అవుట్ చేస్తే మళ్ళీ దానిలో ఒక డివ్ మళ్ళీ దానిలో ఒక డివ్ మళ్ళీ దానిలో ఇంకొక డివ్ మళ్ళీ దానిలో H3 ఇక్కడికి రావాలి అవునా ఇవన్నీ స్కిప్ చేయడానికి మధ్యలో ఉన్నాయని స్కిప్ చేయడానికి డైరెక్ట్ గా నేను డబుల్ స్లాష్ వాడుకోవచ్చు అర్థమైందా డు యు వాంట్ మీ టు రైట్ ఇది చూపిమంటారా రాసి
All right, I'll use this. Okay, enterprise edition login as clear fix and the class is deeni vaadukuntane. Okay, at the rate of class is equals to enterprise edition. Ippudu kuda chudandi span unte direct vachindo daniki requester daggariki. Yeah, idu ekkada undi ee div lopala. ఈ డివ్ లోపల మళ్ళీ దాని చైల్డ్ లో మళ్ళీ దా మళ్ళీ ఓకే దీని చైల్డ్ లో దీనిలో మళ్ళీ ఏ చైల్డ్ లో మళ్ళీ ఈ స్పాన్ ఉంది కానీ వి ఆర్ ఏబుల్ టు డైరెక్ట్లీ యాక్సెస్ ఇట్ కదా ఇది నార్మల్ గా రాయాలంటే ఎట్లా రావాలి అంటే ఈ డివ్ వచ్చింది ఈ డివ్ లో ఇప్పుడు ఇక్కడ నుంచి మనం మనకు కావాల్సిన ఎలిమెంట్కి వెళ్ళాలంటే ఈ చైల్డ్కి వెళ్ళాలి అవునా సో స్లాష్ డివ్ మళ్ళీ దానిలోంచి ఎక్కడికి వెళ్ళాలి దీనిలోంచి మళ్ళీ ఈ డివ్కి వెళ్ళాలి మనం దీనిలో మల్టిపుల్ చైల్డ్స్ ఉన్నాయి కదా సి వన్ అండ్ టూ ఐ హావ్ టు గో టు ద సెకండ్ చైల్డ్ డివ్ ఆఫ్ టూ టూ వచ్చింది మళ్ళీ దానిలోంచి ఏ ట్యాగ్ నాలుగు వచ్చినాయి రైట్ దీంట్లో సెకండ్ రిక్వెస్టర్ అంటే సెకండ్ దానికి వెళ్ళాలి రైట్ మళ్ళీ దానిలో స్పాన్ స్పాన్ లో సెకండ్ దానికి వెళ్ళాలి ఆర్ యూ కెన్ ఆల్సో యాడ్ కండిషన్స్ or you can ignore this and then write condition over here directly see ee slash div of 2 slash a slash span of 2 ivanni rayakunda nenu em rastunna ee madhyalo ni egottesi double slash span of request is equals to request test direct ga vachinda yeah endukante ee division lo ప్రతి ప్రతి స్పాన్ కి వెళ్తుంది డైరెక్ట్ చైల్డ్ అవ్వచ్చు చైల్డ్ యొక్క చైల్డ్ అవ్వచ్చు ఎక్కడికైనా వెళ్ళాలి అనుకుంటే డబుల్ స్లాష్ ఈ స్పాన్ కి ఈ డివ్ కి మధ్యలో ఉన్న ట్యాగ్స్ అన్ని మనం స్కిప్ చేసాం ఇప్పుడు కదా స్కిప్ చేసుకోవడానికి డబుల్ స్లాష్ అండర్స్టూడ్ ఓకే ఓకే సో వి హవ్ లెర్న్డ్ హౌ టు నావిగేట్ ఫ్రమ్ పేరెంట్ టు చైల్డ్ చైల్డ్ టు పేరెంట్ అండ్ పేరెంట్ టు చైల్డ్ లో మల్టిపుల్ హైరార్కీ ఉంటే వాటిని స్కిప్ చేయడం ఎలా అనేది కూడా చూసాం ఓకే ఇస్ దట్ క్లియర్ ఓకే సర్ రైట్ నౌ చైల్డ్ టు పేరెంట్ ఎలా అంటే మనకు ఒకటి ఒకటి ఉంది డాట్ డాట్ మనం రాసుకున్న హెచ్ పాత్ర రాసుకొని డాట్ డాట్ రాసుకుంటే అయిపోతుంది ఓకే ఇప్పుడు ఉంది దీని యొక్క పేరెంట్ ఈ ఏ ట్యాగ్ కి వెళ్ళాలి అనుకుంటున్నాం స్లాష్ డాట్ వెళ్ళిందా పేరెంట్ కి అంతే ఇంకా వేరే ఆప్షన్ లేదు మనకి ఓకే లెట్ మీ క్లియర్ ఆల్ దీస్ థింగ్స్ డాట్ డాట్ కొడితే పేరెంట్ కి వెళ్ళింది అవునా రిక్వెస్టర్ ఐడెంటిఫై అయింది దాని నుంచి పేరెంట్ కి వెళ్ళినాము లేదు ఇట్లా కాదు అనుకుంటే సి స్పాన్ కి పేరెంట్ అయినా సరే ఇవన్నీ ఆన్సిస్టర్స్ అన్నట్టే కదా దీనికంటే ముందు వచ్చినాయి అన్ని హైరార్కియల్ ఆర్డర్ లో వెళ్తే ఈ స్పాన్ కి ఏ పేరెంట్ కమ్ ఆన్సిస్టర్ ఈ ఏ కి ఈ డివ్ పేరెంట్ కమ్ ఆన్సిస్టర్ సో ఇఫ్ ఐ వాంట్ టు గో ఫ్రమ్ ది స్పాన్ టు ఏ నాకు ఇంకొక మెథడ్ కూడా ఉంది ఐ కెన్ యూస్ ఆన్సిస్టర్ ఇది టెక్స్ట్ ఆన్సిస్టర్ ఓకే దీన్ని వాడుకోవాలి అంటే మెథడ్స్ కి నేను చెప్పాను కదా కోలన్ కోలన్ దెన్ ఐ యూస్ స్టార్ ఎన్ని ఆన్సిస్టర్స్ ఉన్నారు చూడండి దీనికి రిక్వెస్టర్ కి నైన్ అందులో ఫస్ట్ ది హెచ్టిఎంఎల్ అంటే అంత మంది పేరెంట్స్ ఉన్నారు దీనికి హైరార్కీ ఇలా ఫాదర్ గ్రాండ్ ఫాదర్ ఫాదర్ గ్రాండ్ ఫాదర్ అట్లా టూ త్రీ ఫోర్ ఫైవ్ సిక్స్ సెవెన్ ఎయిట్ నైన్ ఇప్పుడు మనకు కావాల్సిన ప్లేస్ కి వచ్చింది అది హెచ్టిఎంఎల్ మనకు కావాల్సిన దాని దగ్గరకు వచ్చింది అది ఇక్కడ స్టార్ స్టార్ పెడితే ఏంటంటే ఉన్న ఆన్సిస్టర్లు అన్నిటికీ వెళ్ళింది కానీ నాకు అన్ని ఆన్సిస్టర్లకు వెళ్ళాల్సిన పని లేదు ఓన్లీ యాంకర్ ట్యాగ్స్ కి వెళ్ళాలి ఎన్ని ఉన్నాయి చూడండి ఆన్సిస్టర్స్ లో యాంకర్ ట్యాగ్స్ సరే డివ్స్ కి వెళ్ళాలి ఎన్ని డివ్స్ ఉన్నాయి చూడండి అంటే దీని ఆన్సిస్టర్స్ ఈ రిక్వెస్టర్ కి డివ్ అనే ఆన్సిస్టర్స్ ఐదు ఉన్నాయి హెచ్టిఎంఎల్ ఆన్సిస్టర్స్ ఎన్ని ఉన్నాయి చూడండి నాకు ఈ ట్యాగ్ నేమ్ తెలియదు ఐ వాంట్ ఆల్ ది ఆన్సిస్టర్స్ దెన్ ఐ యూస్ స్టార్ స్టార్ ఇఫ్స్ ఐదు ఉన్నాయి హెచ్టిఎంఎల్ ఒకటి ఉంది ఆరు యాంకర్ ట్యాగ్ ఒకటి ఉంది ఏడు ఇంకేమున్నాయో అవి మధ్యలో ఇంకేదైనా ఉండొచ్చు ఒకటి ఎక్స్ట్రా ఓకే బాడీ ఉంది బాడీ ఈస్ ఎయిట్ దెన్ సెక్షన్ ఈస్ నైన్ కదా సో మొత్తం నైన్ ఆన్సిస్టర్స్
అవునా కానీ నాకు నైన్ ఆన్సిస్టర్స్ నుంచి నావిగేట్ చేసుకుంటూ రావాల్సిన పని లేదు ఇది దీనికి డైరెక్ట్ గా వెళ్ళిపోవచ్చు కదా నేను రైట్ సో నైన్ ఆన్సిస్టర్స్ నుంచి చేయాల్సిన పని లేదు సో నాకు ఫస్ట్ ఆన్సిస్టర్ కావాలి సో ఐ కెన్ యూజ్ స్టార్ అండ్ వన్ ఎప్పుడొచ్చినాయి వన్ ఏదొచ్చింది యాంకర్ ట్యాగే వచ్చింది ఫస్ట్ హెచ్టిఎంఎల్ కి రావట్లేదు వన్ పెడితే ఎందుకు అని అంటే దీని ఫస్ట్ ఆన్సిస్టర్ ఎవరు ఏమి రైట్ నౌ హియర్ వీఆర్ గోయింగ్ ఇన్ రివర్స్ ఆర్డర్ ఆన్సిస్టర్స్ అంటే చైల్డ్ నుంచి పేరెంట్కి వెళ్తున్నట్టు సో రివర్స్ ఆర్డర్ లో వెళ్తున్నప్పుడు ఫస్ట్ ఆన్సిస్టర్ ఎవరు దీనికి యాంకర్ ట్యాగ్ అదే వచ్చింది ఇఫ్ ఐ యూస్ నైన్త్ ఆన్సిస్టర్ హెచ్టిఎంఎల్ సి ఇది ఫస్ట్ ఆన్సిస్టర్ దీనికి ఫస్ట్ ఆన్సిస్టర్ ఇది కాబట్టి ఆఫ్ వన్ నాకు ఇక్కడ స్టార్ వద్దు అనుకుంటే ఏ కూడా పెట్టుకోవచ్చు ఆర్ ఇప్పుడు ఇక్కడ డీప్స్ ఉన్నాయి డీప్స్ ఎన్ని వచ్చినాయి ఐదు వచ్చినాయి నాకు ఐదు కాదు నాకు లేటెస్ట్ కావాలి సో ఐ కెన్ యూస్ డివ్ ఆఫ్ వన్ సో యాంకర్ ట్యాగ్ లో ఫస్ట్ డివ్ ఆన్సిస్టర్ ఎక్కడ ఉంది ఇక్కడ ఉంది అదే వచ్చింది చూసారా అర్థమైందా దిస్ ఈస్ ది రిక్వెస్టర్ దిస్ ఈస్ ద లింక్ దట్ వీఆర్ ట్రైయింగ్ దీని ఫస్ట్ డివ్ ఆన్సిస్టర్ ఎక్కడ ఉంది ఆన్సిస్టర్ ఆఫ్ హెచ్టిఎంఎల్ ట్యాగ్ డివ్ దీని నుంచి ఆన్సిస్టర్ కి వెళ్తే ఇది డివా కాదు దీని నుంచి పేరెంట్ కి వెళ్తే ఇది డివా అవును సో ఇట్ ఈస్ రిటర్నింగ్ దిస్ ఎలిమెంట్ అండర్స్టాండ్ అర్థమవుతుందా అందరికి సో నౌ యు అండర్స్టాండ్ హౌ టు నావిగేట్ ఫ్రమ్ చైల్డ్ టు పేరెంట్ యూజింగ్ డాట్ డాట్ అండ్ యూజింగ్ ఆన్సిస్టర్ కానీ ఆన్సిస్టర్ రాసి అంటే డైరెక్ట్ పేరెంట్ అయితే ఇప్పుడు ఇది ఉంది దీనికి ఏ ట్యాగ్ కావాలి అంటే ఆన్సిస్టర్ రాయడం ఎందుకు డైరెక్ట్ గా డాట్ డాట్ రాసుకుంటే వెళ్ళిపోయిందిగా డైరెక్ట్ పేరెంట్ వెళ్ళాలంటే ఇట్లా వాడుకోండి కానీ ఒకవేళ డైరెక్ట్ పేరెంట్ కాకుండా దాని మీద దేనికైనా వెళ్ళాలి అనుకున్నప్పుడు ఆన్సిస్టర్ కోలన్ కోలన్ ఇది సింటాక్స్ అది కంపల్సరీ సింటాక్స్ ఓకే దానిలో ఏ ఆన్సిస్టర్ కి వెళ్ళాలి డివ్ ఆన్సిస్టర్ కి వెళ్ళాలి మల్టిపుల్ వచ్చినాయి సో వీ హావ్ టు గో టు ద ఫస్ట్ వన్ ఆర్ మీరు ఇక్కడ కూడా కండిషన్స్ యాడ్ చేసుకోవచ్చు మళ్ళీ కావాలి అంటే క్లాస్ ఈజ్ ఈక్వల్స్ టు మీ ఇష్టం కండిషన్స్ ఎక్కడైనా పెట్టుకోవచ్చు ఐ వాంట్ దిస్ ఎన్ వచ్చినాయి ఐఎమ్ ఏబుల్ టు ఐడెంటిఫై దిస్ ఆన్సిస్టర్ యూనిక్లీ రైట్ సో దట్ ఈస్ ఎనఫ్ ఫర్ సో యూ అండర్స్టూడ్ హౌ టు నావిగేట్ ఫ్రమ్ పేరెంట్ టు చైల్డ్ చైల్డ్ టు పేరెంట్ అండ్ డిఫరెంట్ మెథడ్స్ డాట్ డాట్ ఆన్సిస్టర్ ఫ్రమ్ చైల్డ్ టు పేరెంట్ ఫ్రమ్ పేరెంట్ టు చైల్డ్ సింగిల్ స్లాష్ అండ్ డబుల్ స్లాష్ అర్థమైందా ఎవ్రీబడి సూపర్ నౌ వి హావ్ కంప్లీటెడ్ యూజింగ్ పేరెంట్ టు పేరెంట్ ఎక్స్పాత్ పేరెంట్ ఎలిమెంట్ ని ఫైండ్ అవుట్ చేసి చైల్డ్ కి రావడానికి చైల్డ్ ఎలిమెంట్ ని ఫైండ్ అవుట్ చేసి పేరెంట్ కి వెళ్ళడానికి మీకు ఇక్కడ ఒక క్వశ్చన్ రావాలి మనం ఎందుకు వెళ్ళాలి అసలు చైల్డ్ నుంచి పేరెంట్ కి ఎందుకు వెళ్ళాలి పేరెంట్ నుంచి చైల్డ్ కి ఎందుకు రావాలి డైరెక్ట్ గా చైల్డ్ ఉంది కదా ఇక్కడ నీకు అన్న ఇక్కడ డైరెక్ట్ స్పాన్ కి రిక్వెస్టర్ ఉంది కదా నేను ఇక్కడ రాసుకుంటే సెల్ఫ్ అట్రిబ్యూట్ బేస్ చేసుకుని నాకు ఎలిమెంట్ వచ్చింది కదా మళ్ళీ నేను పేరెంట్ కి ఎందుకు వెళ్ళాలి చైల్డ్ కి ఎందుకు వెళ్ళాలి పేరెంట్ ఫైండ్ అవుట్ చేసి చైల్డ్ కి ఎందుకు రావాలి అని అంటే డిడ్ యు గెట్ దట్ క్వశ్చన్ ఆర్ ఎనీబడీ నోస్ ఆన్సర్ నో ఎందుకు అని అంటే ఇక్కడ మనకు అంటే ఎగ్జాంపుల్ తీసుకోవడానికి ఇంకా వేరే ఆప్షన్ లేక ఆల్రెడీ ప్రాపర్టీస్ ఉన్నా కానీ నేను తీసుకున్నాను డైరెక్ట్ వచ్చింది మన పైకి వెళ్ళి కిందికి ఎందుకు రావాలి కిందికి వెళ్ళి పైకి ఎందుకు రావాలి అని అంటే సమ్ టైమ్స్ యూ విల్ నాట్ హ్యావ్ ఎనీ ప్రాపర్టీస్ ఎనీ టెక్స్ట్ ఎనీ అట్రిబ్యూట్ ఇప్పుడు చూడండి ఈ స్పాన్ రిక్వెస్టర్ ఐకాన్ ఉంది దీనికి ఏమన్నా ఉందా ఐడెంటిఫికేషన్ ఈ క్లాస్ అంటే ఇది యూనిక్ గా ఉందనుకోండి ఫర్ నౌ బట్ జనరల్లీ అక్కడ అది కూడా లేదనుకోండి ఏం చేస్తారు దాన్ని పట్టుకోవాలంటే ఏం చేయాలి parent you have to find something related to it ee link undi deenni pattukoni dan child ki raavochu kada naaku ee icon kavali ante ardhamainda when you do not have direct attributes em le identify chesukodaniki anukunnappudu then you will find this child and then go to attribute parent or you will find a parent and then go to its child Understood? Yes, bro. All right. Now, okay, we have seen dot dot and then we have seen this ancestor and then, okay, using previous element X path.
సో ఇప్పుడు సిబ్లింగ్స్ కి వెళ్తున్నాం మనం. ఓకే, ప్రీవియస్ ఎలిమెంట్ ఎక్స్ పాత్. సో దీనిలో ఇదే తీసుకుందాం మనం. ఓకే, ఇఫ్ ఐ టేక్ దిస్, నాకేంటి ఐకాన్ తెలుసు, ఐకాన్ బేస్ చేసుకుని అక్కడ ఏ టెక్స్ట్ ఉంది. ఇప్పుడు నేను ఏం చేస్తున్నా అంటే వెరిఫై చేస్తున్నా. ఏం వెరిఫై చేస్తున్నా అంటే నాకు ఈ ఐకాన్ కి అడ్మినిస్ట్రేటర్ అనే టెక్స్ట్ ఉండాలి, ఈ ఐకాన్ కి రిక్వెస్టర్ అనే టెక్స్టే ఉండాలి, ఈ ఐకాన్ కి టెక్నీషియన్ అనే టెక్స్టే ఉండాలి, ఈ ఐకాన్ కి అకౌంట్ మేనేజర్ అనే టెక్స్టే ఉండాలి. అవునా? ఐకాన్ కి సంబంధించిన ఇన్ఫర్మేషన్ ఇక్కడ ఉంది, అడ్మిన్, ఇది రిక్వెస్టర్, ఇది టెక్నీషియన్. ఇమేజ్ చూస్తే అర్థమైపోతుంది టెక్నీషియన్ అని. అవునా? సో ఐ నో ది ఎక్స్పర్ట్ ఫర్ దిస్. అవునా? సో వాట్ ఈస్ దిస్ క్లాస్? Now I found this icon, right? Yeah. I want to get the text from this next sibling. దీనికి రిలేషన్ ఏంటి? ఈ టెక్స్ట్ తెచ్చుకోవాలి నేను. ఇప్పుడు ఈ టెక్స్ట్ నాకు తెలీదు, ఈ టెక్స్ట్ ఇప్పుడు ఏంటి, ఇక్కడ నాకు HTML కనిపిస్తుంది కాబట్టి రిక్వెస్టర్ అని ఉంది, కానీ నేను ఆటోమేషన్ చేసేటప్పుడు వెరిఫై చేయాలి ఇక్కడ ఉన్న టెక్స్ట్ రిక్వెస్టర్ అయినా కాదా అని. అవునా? How do I get a text from the web element? మనకు మెథడ్ ఉంది కదా, గెట్ టెక్స్ట్. ఎగ్జాక్ట్లీ, గెట్ టెక్స్ట్. సో నేను ఈ ట్యాగ్ లో ఉన్న టెక్స్ట్ తెచ్చుకోవాలి ఇప్పుడు. సో నాకు ఈ ట్యాగ్ దొరికింది కదా, ఈ ట్యాగ్ లో ఉన్న టెక్స్ట్ తెచ్చుకోవాలంటే ఏం చేయాలి ఇప్పుడు? దీనికి రిలేషన్ ఏంటి? సిబ్లింగ్. ఏ సిబ్లింగ్? ఓకే, ఫాలోయింగ్ సిబ్లింగ్. సో నేను డైరెక్ట్ గా దీని నుంచి దీనికి డైరెక్ట్ రిలేషన్ ఉంది కాబట్టి ఫాలోయింగ్ సిబ్లింగ్ అని చెప్పి దీనికి వెళ్ళిపోవచ్చు కదా. స్లాష్ ఫాలోయింగ్ హైఫన్ సిబ్లింగ్. మళ్ళీ ఇది ఫంక్షన్ కాబట్టి వి హావ్ యూస్ స్టార్ కోలన్ కోలన్. ఏ ఫాలోయింగ్ సిబ్లింగ్? నాకు ఏ సిబ్లింగ్ కావాలి? ఇక్కడ రెండే ఉన్నాయి, బట్ ఒకవేళ మల్టిపుల్ ఉంటాయి, నాకు ఇప్పుడు ఏ సిబ్లింగ్ కావాలి అందులో? సెకండ్ సిబ్లింగ్. వచ్చిందా? నేను స్టార్ పెట్టినా అదే వస్తుంది, ఎందుకంటే వేరే ఏం లేవు, ఉన్నది ఒకటే కదా సిబ్లింగ్. ఓకే, సో వి హావ్ టు యూస్ ట్యాగ్ నేమ్. స్టార్ ఎప్పుడు వాడకూడదు, ట్యాగ్ నేమ్. దట్స్ ఇట్. నౌ వి గాట్ ది ఎలిమెంట్. ఏ ఎలిమెంట్ వచ్చింది? ఈ స్పాన్ ఎలిమెంట్ వచ్చింది. నౌ కెన్ ఐ పాస్ దిస్ యాజ్ ఎక్స్పాత్ అండ్ ఆస్క్ టు గెట్ టెక్స్ట్ ఫ్రమ్ దిస్ ఎలిమెంట్? రిక్వెస్టర్ ఐకాన్ మనం పట్టుకున్నాము, రిక్వెస్టర్ ఐకాన్ లో ఉన్న టెక్స్ట్ తెచ్చుకున్నాము. టెక్స్ట్ తెచ్చుకొని అది రిక్వెస్టరా కాదా అని వెరిఫై చేసుకుంటాం మనం. డబుల్ ఈక్వల్స్ టు ఆర్ దిస్ వాల్యూ డాట్ ఈక్వల్స్ ఇగ్నోర్ కేస్ రిక్వెస్టర్ చేసుకోవచ్చు కదా. సో యు అండర్స్టాండ్ హౌ టు నావిగేట్ ఫ్రమ్ సిబ్లింగ్. దీని నుంచి ఈ సిబ్లింగ్ కి రావాలి అంటే ఓకే. ఇంకేదైనా ఆప్షన్ ఉందా మనకు ఫాలోయింగ్ సిబ్లింగ్ కాకుండా? Think about it. Is there any other way that we can go to that span? Think. నాకు ఇది దొరికింది, దీని నుంచి దీనికి రావాలి, సిబ్లింగ్ ఉంది, కానీ సిబ్లింగ్ ఆల్రెడీ మనం చూసేసాం. అట్లా కాకుండా ఇంకేదన్నా క్లాస్ డాట్ డాట్ ఓకే డాట్ డాట్ పెడితే ఏమవుతుంది? దేనికి ఇవ్వాలి నేను? స్పాన్ కి. ఏకి రిలేషన్? ఇప్పుడు మనం ఎక్కడ ఉన్నాం? ఏలో ఉన్నాం. ఏకి స్పాన్ కి రిలేషన్ ఏంటి? పేరెంట్ చైల్డ్. పేరెంట్ నుంచి చైల్డ్. సో పేరెంట్ నుంచి చైల్డ్ కి రావాలంటే ఏం చేయాలి? ఫార్వర్డ్ స్లాష్. ఇప్పుడు చైల్డ్ కి వచ్చింది. ఇప్పుడు దీనిలో మనకి ఏది కావాలి? సెకండ్ స్పాన్ ఆఫ్ 2. స్పాన్ ఆఫ్ 2. దట్స్ ఇట్. యు అండర్స్టాండ్? సేమ్ ఎక్స్పాత్. ఇందాక నేను రాసింది ఫాలోయింగ్ సిబ్లింగ్ ఫంక్షన్ యూజ్ చేసా, డైరెక్ట్ గా ఈ స్పాన్ నుంచి దీనికి వెళ్ళాం. కానీ ఇప్పుడు మనకి తెలిసింది దీన్ని ఐడెంటిఫై చేయడానికి ఫాలోయింగ్ సిబ్లింగ్ అని పెట్టడానికి లేదు. సో అప్పుడు ఏం చేసినాం, దీని నుంచి పేరెంట్ కి వెళ్ళి దాని నుంచి దీనికి వచ్చి.
సో మన ఇష్టం ఎట్లయితే రాసుకున్నారు ఇట్లా రాసుకున్నా ఎవరు తప్పను ఫాలోయింగ్ సింపుల్లీ రాసుకున్నా ఎవరు తప్పను ఎనీవేస్ ఇట్లా రాయొచ్చు అట్లా రాయొచ్చు ఓకే బట్ మనం ఇందాక డిస్కస్ చేస్తున్న కాన్సెప్ట్ సిబ్లింగ్ కాబట్టి ఐ యూస్డ్ దిస్ ఫాలోయింగ్ హైఫన్ సిబ్లింగ్ సిబ్లింగ్ కోలన్ కోలన్ తప్పన సిబ్లింగ్ స్పెల్లింగ్ రాంగ్ రా సార్ SIB సిమిలర్లీ నాకు ఇప్పుడు ఇక్కడ టెక్స్ట్ ఉంది దాని పైన స్పాన్ కి వెళ్ళాలి సో వాట్ షుడ్ ఐ డూ ప్రిసీడింగ్ ఎగ్జాక్ట్లీ ప్రిసీడింగ్ సిబ్లింగ్ x equals to is a technician okay technician okay if technician ki technician icon unda ledha verify chesukovali nenu okay slash. So go to that what can I do slash slash dot dot betti slash of span of one ikkada kuda chesukovachu yeah kani direct ga yellali ki technician nunchi direct ga yellali anukunte itla ella paraledu direct ga yellali anukunte it go away preceding hyphen sibling colon colon of span చేస్తుందా 1 span 1 span of five spelling wrong ra sir is it correct one అవసరం లేదు ఇంకొకటే కదా ఉంది preceding sibling we found that yeah వచ్చింది కదా do you understood following sibling and preceding sibling yeah we have learned how to go to the following sibling and how to go to the preceding sibling okay the next we have some methods our methods lo contains already chusam manam text already chusam dot already chusam kada right aithe contains lo inkokati miss chesam manam okay contains lo manam em chusam ante contains lo text chusam dot chusam kada రైట్ నౌ ఫర్ సపోజ్ అట్రిబ్యూటే ఉంది ఇప్పుడు కంటెయిన్స్ టెక్నీషియన్ ఉంది లేదా కంటెయిన్స్ ఐకాన్ ఉంది ఫర్ ఎగ్జాంపుల్ ఐకాన్ ఉన్న ఎలిమెంట్స్ అన్ని కావాలి నాకు కంటెయిన్స్ లో మనం ఇంత ముందు చూసింది ఏంటంటే ఓన్లీ టెక్స్ట్ ని ఐడెంటిఫై చేసుకున్నాం మనం కంటెయిన్స్ ఇట్లా రాసుకున్నాం ఓకే అది సబ్ ఎలిమెంట్ లో ఉంటే డాట్ వాడుకున్నాం ఇక్కడ డాట్ వాడుకోవచ్చు ఇప్పటికి కూడా ఓకే డాట్ అయినా టెక్స్ట్ అయినా అది వచ్చేస్తుంది సబ్ చైల్డ్స్ లో ఉన్నా డైరెక్ట్ ట్యాగ్ లో ఉన్నా ఇది వచ్చేసింది టెక్స్ట్ కే వచ్చింది ఇది ఈ టెక్స్ట్ ఎక్కడ ఉంది రెండు స్పాన్ ట్యాగ్ల మధ్యలో ఉంది ఓపెన్ ట్యాగ్ అండ్ క్లోజ్ ట్యాగ్ మధ్యలో ఉంది కానీ నాకు ఈ లింక్ టెక్స్ట్ రావాలి దీన్ని బేస్ చేసుకుని ఐడెంటిఫై చేయాలి నేను ఇప్పుడు చూడండి టెక్నీషియన్ హైఫన్ ఐకాన్ అని ఉంది నాకు ఐకాన్ తెలుసు కానీ టెక్నీషియన్ తెలియదు కంటెయిన్స్ హైఫన్ ఐకాన్ ఉంది సో దాన్ని బేస్ చేసుకుని ఐడెంటిఫై చేయాలి అని అంటే డాట్ టెక్స్ట్ పనిచేయదు ఇదేంటి ఇప్పుడు టెక్నీషియన్ ఐకాన్ అనేది అట్రిబ్యూట్ వాల్యూ సో నేను అట్రిబ్యూట్ లో ఉన్న టెక్స్ట్ ఐడెంటిఫై చేయాలంటే కంపల్సరీ ఎట్ ద రేట్ వాడాలి ఎట్ ద రేట్ వాడితేనే అట్రిబ్యూట్ అన్నట్టు అవునా అదేం అట్రిబ్యూట్ class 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 at the rate class comma technician gaadi idi icon kavali icon see enno ostunay icons 14 ante ee span lo class is equals to s hyphen icon ante adhe style toti enno unnai 14 kani ikkada chudandi s icon user thumb anundi chusara yeah but still we are able to find this with this enduku contains ante enti mottham exact ga undalsina pan ledhu idu unte jaadu unte jaadu partial text partial text so that is why we are able to find it kada suppose ikkune dini change chesi adi raagurdu ante isi enn unnai n icons ki 3 aa 3 lo ipudi chudandi dwr hyphen icon ee last lo n undi vachindi okay next technician icon ikkada kuda n icon idi manaku kavalsindi idi kuda vachindi and then next 3 ikkada chudandi compare editions compare. icon ikkada kuda n icon kada mm. contains problem idi
ఓకే మనం కంటైన్స్ లో ఇప్పుడు ఏదైనా ఉందంటే ఇది సెపరేట్ సెపరేట్ వస్తుంది అదే లెట్ మీ గో టు ద సెకండ్ వన్ అండ్ దెన్ టేక్ దిస్ టెక్నీషియన్ ఐకాన్ Now you see how many are there? Exact matches? One match. That's fine, right? Yeah. So, my contents lo text chusnamu, dot chusnamu, attributes kuda pettukochu kavali anthe. Understood? Okay. Understand that? Everybody? Yes, sir. Yes, bro. Yes. And similarly, idu enti ippudu, okay. కంటెంట్స్ కాకుండా ఇంకా కొన్ని మెథడ్స్ ఉన్నాయి మనకి ఓకే లైక్ ఇప్పుడు చూడండి ఇవన్నీ ఐకాన్స్ ఏమేమి ఉన్నాయో నాకు కావాలి ఎన్ని ఐకాన్స్ ఉన్నాయి అనేది కావాలి అది కూడా మొత్తం వద్దు ఐ విల్ గో ఇన్ టు దిస్ డివ్ ఈ డివ్ లో ఎన్ని ఐకాన్స్ ఉన్నాయో మాత్రం అవి మాత్రమే కావాలి ఓకే సో హౌ డు ఐ ఐడెంటిఫై దిస్ డివ్ అదరే క్లాస్ క్లాస్ ఇస్ ఈక్వల్ టు క్లాస్ ఈక్వల్ టు క్లాస్ ఇస్ ఈక్వల్ టు సింగిల్ కోట్ 7 దిస్ ఇస్ పర్ 70 క్లియర్ ఫిక్స్ ఇది పెట్టేసా ఇప్పుడు ఈ డివ్ లో నాకు ఎన్ని ఐకాన్స్ ఉన్నాయి అనేది కావాలి ఎన్ని ఐకాన్స్ అయితే ప్రతి ఐకాన్ కి సేమ్ నేమ్ ఉంది చూడండి ఇది రిక్వెస్టర్ ఐకాన్ ఉంది ఇది టెక్నీషియన్ ఐకాన్ ఉంది ఇఫ్ ఐ ఓపెన్ దిస్ వన్ ఇట్ విల్ సీ అకౌంట్ మేనేజర్ ఐకాన్ సో ఇక్కడ ముందు ఏ టెక్స్ట్ ఉంది అనేది నాకు తెలుసా మీరు చూస్తే ఇక్కడ అడ్మినిస్ట్రేటర్ ఐకాన్ ఇక్కడ ముందే టెక్స్ట్ ఉందనేది నాకు తెలియదు బట్ ఐ వాంట్ ఆల్ ది ఐకాన్స్ హౌ కెన్ ఐ ఫైండ్ యూజింగ్ అట్రిబ్యూట్స్ డబుల్ స్లాష్ స్పాన్ 8 ఉన్నాయి కానీ 8 లో అన్ని ఐకాన్స్ కాదు ఇది టెక్స్ట్ కదా నాకు ఓన్లీ ఐకాన్స్ ఏ కావాలి సో ఇక్కడ నేను ఏం చేయొచ్చు అంటే ఐకాన్ ends hyphen ends with ఈ ఐకాన్ కి ఏమవుతుంది ఐకాన్ అనే టెక్స్ట్ ఎండ్స్ విత్ కదా ఎండ్స్ లో కంపల్సరీ ఇదే టెక్స్ట్ ఉందా లేదా అని చెక్ చేసుకోవాలి ఎండ్స్ విత్ ఇస్ అనదర్ ఫంక్షన్ అండ్ దెన్ ఎండ్స్ విత్ ఏంటి ఏ అట్రిబ్యూట్ క్లాస్ అట్రిబ్యూట్ క్లాస్ క్లాస్ ఏం దేంతో ఎండ్ అవ్వాలి అది ఐకాన్ hyphen ఐకాన్ సో దిస్ ఇస్ వన్ ఆఫ్ ది మెథడ్ అయితే ఈ ఎండ్స్ విత్ మెథడ్ అని ఇక్కడ ఇది సింటాక్స్ అంతా కరెక్టే కానీ ఇది ఎందుకు పనిచేయట్లేదు అని అంటే ఎండ్స్ విత్ మెథడ్ అనేది మనకు ఎక్స్పాత్ కి వర్షన్స్ ఉన్నాయి కదా ఇందాక చూపించాను కదా నేను ఎక్స్పాత్ కి డిఫరెంట్ వర్షన్స్ ఉన్నాయి అయితే ఈ ఎండ్స్ విత్ అనేది ఎక్స్పాత్ 1.0 కి పనిచేయదు లేటెస్ట్ వర్షన్స్ కే పనిచేస్తుంది వి విల్ నెవర్ బి ఏబుల్ టు నో విచ్ వర్షన్ ఆఫ్ HTML ఆర్ వి యూజింగ్ మనకు తెలియదు అది HTML వర్షన్ ఎట్లా ఫైండ్ అవుట్ చేస్తారు అనేది మనకు తెలియదు సో ఎండ్స్ విత్ యూజ్ చేయడం అనేది మనం మానుకోవచ్చు వి కెన్ ఇగ్నోర్ యూజింగ్ ఎండ్స్ విత్ అండర్స్టూడ్ ఓకే అదే నౌ ఐ వాంట్ టు హావ్ స్టార్టింగ్ విత్ స్టార్టింగ్ లో అడ్మినిస్టర్ ఉన్నదాన్ని అన్నిటికీ ఐకాన్స్ ఉన్నాయి నాకు అడ్మినిస్టర్ తో స్టార్ట్ అయితే చాలు సో ఐ కెన్ యూస్ స్టార్ట్ ఎట్ ద రేట్ ఆఫ్ క్లాస్ ఇది హైఫన్ ఐకాన్ కాదు ADMINISTR ఎన్ఐ లేదు స్టార్ట్స్ విత్ పనిచేసిందా సో వి హావ్ ది స్టార్ట్స్ విత్ మెథడ్ అంటే ఇక్కడ తర్వాత ఏదో ర్యాండమ్ టెక్స్ట్ ఉంది అనుకోండి ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఏది చూపియాలి నేను ఎంప్లాయీ అడ్మిన్ స్టూడెంట్ అండ్ గార్డియన్ ఇవి ఉన్నాయి సమ్ ర్యాండమ్ టెక్స్ట్ ఏదైనా ఉంటే చూద్దామని ఇట్ విల్ బి ఈజీ ఫర్ అస్ టు అంటే ఇది ఎలాంటి సిచ్యుయేషన్ లో వాడతాం అనేది మీకు అర్థమవుతుంది ఇక్కడ కూడా ర్యాండమ్ లేదు కాకపోతే అన్నిటికీ వ్యూ డెమోస్ వ్యూ డెమోస్ వ్యూ డెమోస్ ఉంది కదా సో దిస్ వీ కెన్ ట్రై కావాలి అంటే కంట్రోల్ ఎఫ్ ఇప్పుడు చూడండి వ్యూ డెమోయాస్ ఉన్నాయి నాకు ఎన్ని ఎన్ని టైప్స్ ఆఫ్ డెమో చూసుకోవచ్చు అనేది తెలుసుకోవాలి నేను
లాస్ట్ లో చూస్తే అడ్మినిస్ట్రేటర్ టీచర్ స్టూడెంట్ ఉన్నాయా అవునా? Yes. సో నాకు బటన్స్ కావాలంటే వ్యూ డెమో యాస్ బటన్స్ కావాలి ఎన్ని ఉన్నాయి. సో హియర్ యు సీ డబుల్ స్లాష్ ఇన్పుట్ వాల్యూ. సో ఐఎమ్ కాపీయింగ్ దిస్ డబుల్ స్లాష్ ఇన్పుట్ డబుల్ స్లాష్ ఇన్పుట్ వాల్యూ ఈజ్ ఈక్వల్స్ టు ఇది. కానీ నాకు వాల్యూ తో కాదు, నాకు ఏమేమి కావాలి ఇప్పుడు వ్యూ డెమో యాస్ ఉన్నాయి ఎన్ని ఉన్నాయి అది కావాలి అవునా? I want all the buttons which has view demo as, starting with view demo as. Ante kada view demo as administrator, demo as teacher, demo as student. Enni demo lu unnai? How will I identify? I can identify using the starting text view demo as. Avuna? Yeah. Yes. Last lo maatrame marindi kada administrator, teacher, student. Mundantha same e kada. So if I use this text I will be able to identify this input. Avuna? Yes bro. Aithe idu etlu undale starts hyphen అది మెథడ్ కాబట్టి మధ్యలో ఈక్వల్స్ ఉండకూడదు, పారామీటర్స్ కాబట్టి కామా ఉండాలి. అండ్ దెన్ నేను దీన్ని క్లోజ్ చేసి ఆర్ వి ఏబుల్ టు ఫైండ్ ది 3 వన్ అవుట్ ఆఫ్ 3 అడ్మినిస్ట్రేటర్ వచ్చింది ఫస్ట్ ది. ఓకే నౌ లెట్ us గో టు ది సెకండ్ వన్. ఆర్ వి ఏబుల్ టు ఫైండ్ దిస్ యాజ్ అ టీచర్? Yes. Yes bro. ఆర్ వి ఏబుల్ టు ఫైండ్ అ స్టూడెంట్? Yeah. Yes. So you understood the how when can we use this starts with? Yes. ఇక్కడ కూడా యాక్చువల్ గా మనం స్టార్ట్స్ విత్ వాడే పని లేదు, డైరెక్ట్ గా ఫుల్ టెక్స్ట్ వాడుకోవచ్చు మనకి ఏ ఎలిమెంట్ కావాలంటే. అది కొన్నిసార్లు ఎట్లుంటాయి అంటే మీకు ఇప్పుడు ఎగ్జాంపుల్ తీయడానికి నా దగ్గర వేరే సైట్ ఏది లేదు. ఓకే ఐ థింక్ ఐ కెన్ యూస్ ఎగ్జామ్ అంటే ఇక్కడ మనకు స్టార్ట్స్ విత్ అనే దాని గురించి కాదు, బట్ జస్ట్ షో యూ సంథింగ్. యా ఇప్పుడు ఇది ఉంది కదా ఇన్స్పెక్ట్ కొడితే యు సీ హియర్ ఇన్పుట్ class is equals to 21x vzzx ane edo undi ikkada complete random text avuna. Yeah. Koni koni saarlu etlu untadante email underscore ivanni unte ivanni enti oorke maarthu unde values avuna. Email matram fixed untadi avuna? Yes bro. Adandi situation lo starts with what ardhamainda? You understood when to use starts with? ఇప్పుడు ఇవన్నీ ర్యాండమ్ వాల్యూస్, ఇక్కడ ఒక్కొక్కసారి ఎట్లుంటాయి అంటే ఇవి ఇట్లుంటాయి. యూనేమ్ అండర్ స్కోర్ ఈ వాల్యూ ఉంటుంది. ఇప్పుడు క్లాస్ ఈ యూనేమ్ అనేది ఫిక్స్డ్ అది మారదు, కానీ ఈ పక్కన ఉన్న టెక్స్ట్ అంతా మారుతుంది. సో ఇప్పుడు ఒకవేళ నేను ఈ ఎలిమెంట్ ని యూనేమ్ తో పట్టుకోవాలి అంటే ఐ కెన్ యూజ్ దిస్ కంట్రోల్ ఎఫ్. ఇది క్లాస్ కదా, కంట్రోల్ సి స్లాష్ ఇంపోర్ట్ ఇట్లా ర్యాండమ్ టెక్స్ట్ ఉంది, దీన్ని మనం యూజ్ చేయలేము ఎందుకంటే దాన్ని యూజ్ చేస్తే ఏమైతుంది నెక్స్ట్ టైం కి ఫెయిల్ అవుతుంది. కానీ దాన్ని ఐడెంటిఫై చేసుకోవాలంటే స్టార్టింగ్ లో యూనేమ్ అని ఉంది కదా, ఐ కెన్ యూజ్ దిస్ స్టార్ట్స్ విత్. వీడిది కూడా పనిచేయట్లేదు ఎండ్స్ విత్ మెథడ్. సో వీళ్ళు కూడా హెచ్టిఎంఎల్ వర్షన్ ఏది వాడారో తెలియదు, మెన్షన్ చేస్తారు కొందరు హెచ్టిఎంఎల్ వర్షన్, కొందరు మెన్షన్ చేయరు. లాంగ్వేజ్ అండ్ క్లాస్ ఇక్కడనే వర్షన్ మెన్షన్ చేస్తారు, వీ డి నాట్ మెన్షన్ వర్షన్. సో వీ వోంట్ బి ఏబుల్ టు నో ఇట్. సో ఎండ్స్ విత్ అన్ని సైట్స్ లో పనిచేయదు, కొన్ని ప్లేసుల్లో పనిచేస్తుంది కొన్ని ప్లేసుల్లో పనిచేయదు, దానికి మనం ఏం చేయలేము. ఓకే సో వీ కెనాట్ యూస్ ఎండ్స్ విత్, బట్ వీ కెన్ యూస్ స్టార్ట్స్ విత్, ఎందుకంటే స్టార్ట్స్ విత్ ఫస్ట్ నుంచే ఉంది. ఓకేనా? Yes bro. I've learned starts with, contains, text, dot, ends with, following sibling, preceding sibling. Do we have any other methods? A contains, text, dot, starts with, ends with, ఇదన్నిటికి సపోర్ట్ చేయదు. యా ఫైన్, యా దట్స్ ఆల్. సో దీస్ ఆర్ ఆల్ ది మెథడ్స్ దట్ వి కెన్ యూస్ ఇన్ అండర్స్టాండ్. దీన్ని బేస్ చేసుకొని ఇప్పుడు మనం రాసిన దాన్ని బేస్ చేసుకొని అంటే ఇప్పటి వరకు మనం నేర్చుకున్న టెక్నిక్స్ బేస్ చేసుకొని మీరు ఎలిమెంట్స్ ని ఐడెంటిఫై చేసుకోవాల్సి వస్తుంది రియల్ టైమ్. అండర్స్టాండ్? Yes bro. మీరు ఇది ప్రాక్టీస్ చేసుకోవాలి అనుకుంటే యూ కెన్ యూజ్ ఎనీ ఆఫ్ దీస్ సైట్స్.
okay, suppose ee school 0erp ki ichar ankonde, my school 0erp 0erp.com anu undi oka site, meeku adi share chesanu nenu already deenlo invandi, okay, okay right, danloki elthe idade deenloki ellin tarvata if you want to login as a student, see, just click view demo as student, dann identify chesukoni click cheyandi. ఇప్పుడు దీంట్లో గో టు డాష్ బోర్డ్, ఇక్కడ ఏమైనా ప్రాపర్టీస్ ఉండొచ్చు, స్పాన్ యూ కెన్ ఐడెంటిఫై యూజింగ్ ఎక్స్పాత్, అటెండెన్స్ లోకి వెళ్ళండి, అటెండెన్స్ లో సెపరేట్ ఉన్నాయి, డిస్ప్లే స్టూడెంట్ అటెండెన్స్ యు విల్ గెట్ హియర్ రైట్, యూ కెన్ సెలెక్ట్, ఓకే ఈ డేట్స్ వదిలేయండి, ఫస్ట్ బేసిక్ ఎక్స్పాత్ నేర్చుకున్న తర్వాత ఇది కూడా ఎక్స్పాత్ తోటే, వన్స్ యూ హ్యావ్ హియర్ సంథింగ్ యూ కెన్ inspect this and find that element ante, okay, or you can directly enter the text, sometimes we can directly enter the text here if it is allowing, okay, id enter chesi order by admission number kottesi proceed kottandi, you will see the list, red color lo unta absent, green color lo unta present, adhavaina, so you can search like this, right, you can do or you can go to homework, student homework list, libraries, so meer deenlo mee ishtam edaina cheyandi, ledhu idi kaadu anukunte we have another thing as a student, idi kuda inkokati undi web school, if I open this demo, this is another colorful site, idoka site idoka site, avi kaadu anukunte you can go to this as well, so deenlo deenikaina ellandi expat practice cheyandi, understood? Yes, bro. Any questions in today's session? No. Thing is clear? Yeah. Super. Let's meet tomorrow. Bye bye. Suresh, ఏంటి టెక్స్ట్ ఏదో పింగ్ చేసావు? Is that a question? Hi Suresh, yeah, Andy, question chep Suresh, unmute this matrix, okay bro, look at us kaakunda only expat use chesukochu kada, expat yeah you can use expat kuda oka locator type, see mana nen cheppina 8 locator techniques lo ఎక్స్పాత్ ఇస్ వన్ ఆఫ్ ది లొకేటర్ టెక్నిక్, ఓకే, సో నువ్వు ఐడి నేమ్స్ వాడకుండా డైరెక్ట్ ఎక్స్పాత్ వాడుకుంటా అంటే యూ కెన్ యూజ్ ఇట్, నో ప్రాబ్లం, కాకపోతే ప్రిఫరెన్స్ ఐడి ఉన్నప్పుడు మన ఎక్స్పాత్ రాస్తే ఏమవుతుంది, అది హెచ్టిఎంఎల్ ని హెచ్టిఎంఎల్ లోకి వెళ్ళి హెచ్టిఎంఎల్ అనలైజ్ చేసుకుని మనం రాసిన ఎక్స్పాత్ ప్రకారం అది నావిగేట్ అయ్యి అక్కడ ఉన్న ఎలిమెంట్ ని ఇస్తుంది, అదే నువ్వు డైరెక్ట్ గా ఎట్ ద రేట్ ఆఫ్ ఐడి అని రాసావు అనుకో, ఆ ఐడి ఎలిమెంట్ ఏది ఉంటుంది డైరెక్ట్ ఇచ్చేస్తుంది మనకి, ఇట్ డజంట్ హ్యావ్ టు గో టు ద ఎక్స్పాత్ అండ్ దెన్ ట్రావెల్స్ త్రూ ది ట్యాగ్స్, ఇప్పుడు మనం రాసాం కదా ఇందాక ఎక్స్పాత్లు, ఫర్ ఎగ్జాంపుల్ ఇది ఇన్పుట్ డైరెక్ట్ ఉందా, వేరే సార్ యా, ఇప్పుడు ఇది చూడండి ఈ ఎక్స్పాత్ సురేష్, ఇక్కడ ఏమవుతుందంటే నేను ఈ ఎక్స్పాత్ రాస్తే ఇది ఫస్ట్ ఈ డివ్ ట్యాగ్ వెళ్తుంది, వెళ్ళిన తర్వాత దానిలో ఉన్న స్పాన్ ట్యాగ్స్ అన్ని వెతుక్కొని దానిలో ఏది అడ్మినిస్ట్రేటర్తో స్టార్ట్ అవుతుందో వెతుక్కొని దాన్ని తీసుకొచ్చి ఇస్తుంది, అదే మనకి ఏదైనా ఐడి నేమ్ ఉన్నాయి అనుకోండి డైరెక్ట్ గా ఎట్ ద రేట్ ఐడి ఇస్తే డైరెక్ట్ ఆ ఎలిమెంట్ కి జంప్ అయిపోతుంది, ఇట్ డజంట్ హ్యావ్ టు ట్రావర్స్ త్రూ దిస్, ఇట్లా వెళ్ళడానికి పని లేదు కదా, సో అందుకని ఒకవేళ ఐడి గానీ నేమ్ గానీ యూనిక్ గా ఉంటే ఇన్స్టెడ్ ఆఫ్ యూజింగ్ ఎక్స్పాత్ వి హావ్ టు డైరెక్ట్లీ గో విత్ ఐడి ఆర్ నేమ్, అండర్స్టాండ్ సురేష్, సూపర్, ఎనీ అదర్ క్వశ్చన్స్, ఓకే ఇఫ్ యూ డోంట్ హ్యావ్ క్వశ్చన్స్ దెన్ వీ కెన్ వైండ్ ఆఫ్ ఫర్ టుడే, with this we have completed expat, tomorrow we will see css, okay bro, idi ante expat html nundi expat itla extract chesukodam raada bro, nenu adi cheppanu ani cheppanu kada, adi chepte meer expat raayadam html ni analyze cheyadam cheyaru, okay okay for your sake nenu cheptunnanu kaani you should promise me that you are not using it, you have to write expat on your own, okay bro, okay, సో అయితే ఇంతకు ముందు మనకి నేను మీకు చెప్పాను కదా ఫైర్ బగ్ ఫైర్ పాత్ అనే రెండు టూల్స్ ఉండేవి,
Firebug. So this was the tool earlier. ఇది ఒక టూల్ ఉండేది ఫైర్బగ్ అనేది కానీ ఇది ఏంటంటే దిస్ ఈస్ బీయింగ్ డిస్కంటిన్యూడ్ నౌ ఓకే కంప్లీట్ గా డిస్కంటిన్యూ చేసేసారు సో దీనికి డిస్కంటిన్యూ చేసినందుకు పోవాలి ఇది ఫైర్బగ్ మళ్ళీ ఇది ఒక ప్రాబ్లం ఉండేది ఈ ఫైర్బగ్ ఓన్లీ మనకు ఫైర్ ఫాక్స్ లో మాత్రమే వచ్చేది వేరే ఎందులో రాదు ఓకే ఇది కాదు అనుకుంటే దెన్ వీ హ్యావ్ అనదర్ టూల్ కాల్డ్ ఫైర్ పాత్ open firepath firebug and firepath in selenium web driver ivanni ippudu discontinue ayipoyini okay unable to find firebug and firepath plugins in firefox browser chusara so everything is removed now extensions removed you see firepath extension has been removed for firefox okay so dani gurinchi ippudu recent ga manaku kottaga konni vastunnayi పాత్ యా క్రోమ్ పాత్ ఇది వేరే ఎవడో డెవలపర్ తయారు చేశాడు ఎక్స్పాత్స్ ని ఫైండ్ అవుట్ చేసుకోవడానికి దీన్ని యాడ్ చేసుకోవచ్చు మీరు ఎక్స్పాత్ ఐడెంటిఫై చేసుకోవాలి అంటే దీనికంటే ఐ వుడ్ సజెస్ట్ యూ టు రైట్ యువర్ ఎక్స్పాత్ ఆన్ యువర్ ఓన్ ఇది హెల్ప్ చేస్తుంది కరెక్టే కానీ మీకు ఎక్స్పాత్ ఎట్లా వర్క్ అవుతుంది అనేది ఐడెంటిఫై చేయడం మీ వల్ల కాదు బట్ ఇఫ్ యు రైట్ ఎక్స్పాత్ ఆన్ యువర్ ఓన్ దెన్ ఇట్ విల్ బి ఈజీ ఫర్ యూ టు అండర్స్టాండ్ వాట్ ఈస్ హ్యాపెనింగ్ ఇన్ ద బ్యాక్గ్రౌండ్ ఇది యాడ్ చేసుకోవచ్చు లేదు అసలు ఎక్స్టెన్షన్స్ అని ఎందుకు బ్రో నేను డైరెక్ట్ గా వాడుకుంటా అంటే యూ కెన్ ఆల్సో డూ దాట్ ఎట్లా ఫర్ సపోజ్ వేర్ ఇస్ దట్ ఇది దేనిది నాకు ఇప్పుడు దీని కావాలి సపోజ్ ఐ వాంట్ టు ఫైండ్ దిస్ ఎలిమెంట్ ఐ విల్ గో ఇన్స్పెక్ట్ ఓకే ఇది రిపోర్ట్ అనే ఇష్యూ కదా దీనికి ఎక్స్పాత్ కావాలి అంటే యూ డోంట్ హ్యావ్ టు వరీ అబౌట్ ఎనీథింగ్ జస్ట్ రైట్ క్లిక్ ఆన్ ఇట్ ఇఫ్ యూ రైట్ క్లిక్ ఆన్ ఇట్ యూ సీ సమ్ ఆప్షన్స్ హియర్ ఎస్ బ్రో ఇందులో కాపీ ఉందా ఆయ్ ఇఫ్ యూ గో టు దిస్ కాపీ యూ సీ కాపీ యాస్ ఎక్స్పాత్ ఎస్ బ్రో జస్ట్ కాపీ దిస్ ఎక్స్పాత్ కంట్రోల్ ఎఫ్ పేస్ట్ హియర్ ఏమొచ్చింది ఎక్స్పాత్ ఫేసింగ్ ఎన్ ఇష్యూ రిపోర్ట్ ఎన్ ఇష్యూ మనకు కావాల్సిందే వచ్చింది కాకపోతే ఏంటి ప్రాబ్లం ఇక్కడ ఎక్స్పాత్ చూడు ఎంత వచ్చింది చూడు ఎక్కడో ఐడి ఉంది దాన్ని పట్టుకొని దాని నుంచి చైల్డ్కి అట్లా తీసుకొచ్చి మన దగ్గర తీసుకొచ్చాడు వాడు అవునా ఇంత రాయడం అవసరమా మన దీనికి డైరెక్ట్ గా దీన్ని టెక్స్ట్ యూజ్ చేసుకొని మనం ఐడెంటిఫై చేసుకోవచ్చు కదా రిపోర్ట్ అండ్ ఇష్యూ డైరెక్ట్ వచ్చింది కదా ఈ డైరెక్ట్ వచ్చేదాన్ని వదిలేసి మనం ఎందుకు దీన్ని రైట్ క్లిక్ కొట్టి కాపీకి వెళ్ళి కాపీ ఎక్స్పాత్ కొట్టి ఇది పెడితే అది చూడండి ఎంత వచ్చిందో ఇది ఎందుకు ఇట్లా అయిందంటే తెలుసా మనం ఇట్లా కాపీ చేసుకున్నప్పుడు ఎక్స్పాత్ తీసుకుంటుంది కదా ఈ కాపీ ఎక్స్పాత్ ఈ ఎక్స్పాత్ ఏం చేస్తుంది అంటే ఇట్ విల్ సర్చ్ ఫర్ ఐడి అట్రిబ్యూట్ ఈ ఏ ట్యాగ్ కి ఐడి ఉందా డు యు సీ ఎనీ ఐడి ఫర్ దిస్ ఏ ట్యాగ్ నో బ్రో లేదు దీని పేరెంట్ కి వెళ్తుంది దీని పేరెంట్ డివ్ అవునా దీనికి ఐడి ఉందా నో లేదు క్లాస్ స్టైల్ రెండే ఉన్నాయి మళ్ళీ దీని పేరెంట్ కి వెళ్తుంది దీంట్లో ఏముంది ఓన్లీ స్టైల్ దీని పేరెంట్ కి వెళ్తుంది ఏముంది క్లాస్ ఒకటి మళ్ళీ దాని పేరెంట్ కి వెళ్ళింది అక్కడేముంది క్లాస్ మళ్ళీ దాని పేరెంట్కి వెళ్ళింది అక్కడేముంది క్లాస్ అండ్ స్టైల్ ఇంకా దీని పేరెంట్కి వెళ్తే మళ్ళీ క్లాసే ఉంది ఓకే మళ్ళీ దాని పేరెంట్కి వెళ్ళింది ఇక్కడ ఐడి ఉందా లేదు మళ్ళీ దాని పేరెంట్కి వెళ్ళింది ఇక్కడ ఐడి ఉందా సర్చ్ విడ్జెట్ కోడ్ ప్రివ్యూ సో ఐడి దొరికేంత వరకు పైకి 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 వెళ్ళిపోయింది ఐడి దొరికింది కదా అప్పుడు మళ్ళీ చైల్డ్ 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 వచ్చి దీని ఎక్స్పాత్ ఇస్తుంది ఇట్లా నువ్వు రాసుకుంటా అంటే రైట్ క్లిక్ ఇచ్చి కాపీ ఎక్స్పాత్ కొడితే ఏమైతుంది అంటే దట్ విల్ సర్చ్ ఫర్ ది అట్రిబ్యూట్ ఎట్ ద రేట్ ఆఫ్ ఐడి దీంట్లో లేదు కాబట్టి పేరెంట్స్ ని సర్చ్ చేస్తూ వెళ్ళిపోయింది ఓన్లీ పేరెంట్స్ ని సర్చ్ చేసింది మరి ఇక్కడ సిబ్లింగ్ కూడా ఉంది కదా H1 అని దీన్ని బేస్ చేసుకొని దీన్ని ఐడెంటిఫై చేయొచ్చు కదా అది చేస్తే సింపుల్ గా అయిపోదా సింపుల్ గా అయిపోతుంది కదా
డైరెక్ట్ గా దీన్ని టెస్ట్ అయినా వాడుకోవచ్చు రిపోర్ట్ అనే ఇష్యూ అని, లేదంటే సిబ్లింగ్ ఒకవేళ దీనికి టెస్ట్ కూడా లేదు అనుకుంటే దీని సిబ్లింగ్ పట్టుకుని దీనికి రావచ్చు. అవునా? ఇవన్నీ డిఫరెంట్ టెక్నిక్స్ వదిలేసి ఓన్లీ ఐడి అట్రిబ్యూట్ కోసం ఎస్టిఎంఎల్ మొత్తం వెతుక్కొని ఇక్కడ నుంచి కింది దాకా తీసుకురావడం ఈ బాధ ఎంత పెద్ద చూడండి. రైట్, అందుకని ఐ వుడ్ సజెస్ట్ నాట్ టు యూజ్ దిస్ కాపీ ఎక్స్పాత్. ఇందాక నేను చూపించిన కదా ఫైర్ బగ్ ఫైర్ పాత్ అనేది, ఆ ఫైర్ బగ్ ఫైర్ పాత్ కూడా సేమ్. ఇప్పుడు ఆ ఫైర్ బగ్ ఫైర్ పాత్ ఎక్స్టెన్షన్స్ తీసేసి డైరెక్ట్ ఇక్కడే ఇచ్చాం. ఇక్కడ నువ్వు కాపీ చేస్తే ఎట్లయితే ఎక్స్పాత్ వస్తుందో సిమిలర్లీ దానిలోంచి కూడా ఎక్స్పాత్ అట్లే వచ్చేది. అర్థమైందా? అర్థమైంది. సో ఇప్పుడు వీడు బ్రౌజర్ లోనే డైరెక్ట్ గా కాపీ ఆప్షన్ ఇచ్చారు కాబట్టి ఆ ఎక్స్టెన్షన్స్ తోటి ఏం పని ఇంకా మనకి అవసరం లేదు, అందుకని ఎక్స్టెన్షన్స్ ని రిమూవ్ చేస్తారు. ఓకే, ఇప్పుడు క్రో పాత్ అని కొత్తగా వస్తుంది, బట్ దాంతో కూడా మనకి ఏం పని లేదు. ఇఫ్ యు ఆర్ ఎక్స్పర్ట్ ఇన్ రైటింగ్ ఎక్స్పాత్స్, ఆ క్రో పాత్ ఎక్స్టెన్షన్ కూడా మనకు అవసరం లేదు. ఓకే, అంటే రియల్ టైం వర్క్ ఎక్స్పీరియన్స్ లో వాడతారా బ్రో ఇది? ఏది వాడరు, రియల్ టైమ్ ఎక్స్పీరియన్స్ ఉన్నవాడు ఎక్స్పాత్ ఓన్ గా రాసుకుంటాడు ఆ టూల్స్ ఇన్స్టాల్ చేసుకుని. ఇప్పుడు సీ, నువ్వు ఆఫీస్ లోకి వెళ్ళావు, ఆఫీస్ లోకి వెళ్ళిన తర్వాత నీకు పర్మిషన్ లేదు కొత్త టూల్ ఇన్స్టాల్ చేయడానికి, ఏం చేస్తావు? రాయాల్సిందే కదా, తప్పదు. మన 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 సిస్టమ్ మొత్తం కంట్రోల్ లో ఉంటది, అడ్మినిస్ట్రేటర్ కంట్రోల్ లో ఉంటది. ఏంటి నువ్వు అన్వాంటెడ్ సాఫ్ట్వేర్స్ అవి ఇవి ఇన్స్టాల్ చేసుకోకుండా, లేకపోతే నువ్వేం చేస్తున్నావు అనేది మానిటర్ చేస్తారు, బ్రౌజర్ లో హిస్టరీ మానిటర్ చేయడం అట్లాంటివి అన్ని ఉంటాయి. సో నువ్వు ఎక్స్టెన్షన్స్ ఇన్స్టాల్ చేయడానికి పర్మిషన్ లేదు, సో నువ్వు అప్పుడు ఎట్లా వాడతావు? ఓకే బ్రో, యు హావ్ టు రైట్ ఆన్ యువర్ ఓన్, రైట్? Yes bro. అందుకని ఎప్పుడు ఎక్స్టెన్షన్స్ మీద డిపెండ్ అవ్వకండి. ఓకే, ఎక్స్టెన్షన్స్ మీద డైరెక్ట్ కాపీలు చేయకండి. ఇందాక ఎగ్జాంపుల్ చూపించాను కదా, వాట్ విల్ హ్యాపెన్ ఇఫ్ యు డైరెక్ట్ కాపీ ది ఎక్స్పాత్? Yes bro. ఓకే. Yes bro. సిమిలర్లీ ఫైర్ ఫాక్స్ లో కూడా అంతే, రైట్ క్లిక్ ఇస్తే కాపీ యాజ్ ఎక్స్పాత్ అని అక్కడ ఆప్షన్ వస్తుంది, అది కాపీ చేసుకుంటే అది కూడా వర్కౌట్ అవుతుంది. కానీ ఏమైతుంది, సింపుల్ గా అయ్యేది ఎంత పెద్దగా అవుతుంది. ఇందాక మనం రాసుకున్న హైరార్కీలో, ఇందాక నువ్వు చూసిన హైరార్కీలో ఏమైతుంది, కాపీ. ఓకే, ఇన్స్పెక్ట్ కాపీ, కాపీ ఎక్స్పాత్, కంట్రోల్. ఈ ఎక్స్పాత్ లో ఎక్కడో ఒక దగ్గర మధ్యలో ఒక డివ్ యాడ్ అయింది అనుకోండి, విల్ ఇట్ వర్క్ దెన్? అనవసరంగా అక్కడ నుంచి రావడం ఎందుకు, మధ్యలో ఏదో యాడ్ అయితే ఇది ఫెయిల్ అవ్వడం ఎందుకు? దీనికి సంబంధం లేదు అసలు, దీనికి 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 సంబంధం లేదు. ఎలిమెంట్ ఉంటే చాలు, ఇదే సెక్షన్ లో ఉండాలని రూల్ ఉందా? ఈ సెక్షన్ మార్చిన అది ఇది అయినా ఇది ఫెయిల్ అవుతుంది. అదే మనం డైరెక్ట్ దీనికి రాసుకుంటే విత్ నియరెస్ట్ రిలేషన్స్ ఫైన్, రైట్? సెట్ అయిపోద్ది కదా. అందుకోసమనే ఇవి వాడకండి, డైరెక్ట్ గా ఓన్ గా రాసుకోండి. ఓకే, వైల్ క్లోజింగ్ 2 minutes లో నాకు ఈ సిబ్లింగ్ అంటే దీనికి అట్రిబ్యూట్ డైరెక్ట్ గా ఉంది, వీ కెన్ డైరెక్ట్లీ ఫైండ్ యూజింగ్ ఇట్స్ టెక్స్ట్, ఆల్రెడీ చూసాం. నౌ ఐ వాంట్ యూ టు ఫైండ్ ఎక్స్పాత్ యూజింగ్ దిస్ అండ్ గో టు ఏ. కెన్ యూ టెల్ మీ ద ఎక్స్పాత్? H1 నుంచి ఏకి రావాలి. అయ్యో, వాట్ హ్యాపెన్? యా, ఈ H1 నుంచి ఏకి రావాలి. Can you tell me? Forward slash. Double slash. X1, H1 equal. H1. No. Brackets open. Brackets open. Madrid. Madrid in the coup? No. How can I identify this H1? Tell. ఉంది కదా దీనిలో టెక్స్ట్ స్టార్ట్స్ టెక్స్ట్ ఈక్వల్స్ టు స్టార్ట్స్ పాస్ విత్ ఐ యామ్ టెక్స్ట్ కూడా పని చేస్తుంది. టెక్స్ట్ ఇస్ ఈక్వల్స్ టు ఐ యామ్ ఫేసింగ్ అండ్ వచ్చిందా? Yes bro. ఐ యామ్ ఫేసింగ్ అండ్ ఇష్యూ రాదు, ఎందుకు అంటే మధ్యలో బ్రేక్ ట్యాగ్ ఉంది. బ్రేక్ ట్యాగ్ ఐ యామ్ ఫేసింగ్ అండ్ ఆ టెక్స్ట్ కు ఐడెంటిఫై అయ్యింది. ఐ వాంట్ టు గో టు దిస్ ఏ, హౌ షుడ్ ఐ గో? H1 కి ఏకి రిలేషన్ ఏంటి? పేరెంట్ చైల్డ్ H1 కి ఒకటే చైల్డ్ ఉంది, అది BR. H1 ఇక్కడ ఓపెన్ అయింది, ఇక్కడ ఎండ్ అయిపోయింది. సో హౌ కమ్ ఏ బికమ్స్ ఎ చైల్డ్ ఫర్ దిస్? ఓకే, ఆన్సెస్టర్ మోర్ రిలేషన్. ఇవి రెండు ఎక్కడ ఉన్నాయి? డివ్ ట్యాగ్ లో ఉన్నాయి, క్లాస్ లో ఉన్నాయి.
div pair ఇది div ఇది ఓపెన్ చేస్తే ఉన్నాయి అంటే h1 లో ఏ ఏమవుతారు siblings siblings ah now tell me how do I go to a exactly slash following hyphen siblings anchor no syntax following hyphen sibling తర్వాత ఏం చేయాలి colon 1 2 index colon yeah understood yeah so like this you have to write like this ఇది సిబ్లింగ్ ఆన్సిస్టర్ కాదు ఎందుకంటే రెండు ఒకే డీప్ కింద ఉన్నాయి చూసారా ఇఫ్ యూ ఓపెన్ దిస్ ఇక్కడ ఆరో మార్క్స్ ఉన్నాయి ఇది ఓపెన్ చేస్తే దానిలో రెండు ఉన్నాయి అంటే అవి రెండు దీని చిల్డ్రన్ కానీ ఇప్పుడు ఇది ఓపెన్ చేస్తే ఏ ట్యాగ్ దాని లోపల ఉందా ఓపెన్ చేసినా క్లోజ్ చేసినా దానికి ఏం ప్రాబ్లం లేదు చూసారా సో దిస్ ఇస్ నాట్ ఇన్సైడ్ హెచ్ వన్ సో ఏ ఈజ్ నాట్ ఎ చైల్డ్ ఆఫ్ హెచ్ వన్ మరి ఏంటి ఇవి రెండు సేమ్ లెవెల్ ఉంటాయి ఇప్పుడు ఇక్కడ చూడండి ఇండెంటేషన్ ఇది ముందుకెళ్ళింది టీము ఇది కొద్దిగా లోపలికి వచ్చింది మళ్ళీ దీని చైల్డ్ కాబట్టి ఇది ఇంకా కొద్దిగా లోపలికి వచ్చింది చూసి this div and this div are siblings siblings and children of this div avuna yeah now if I open this again h1 a oka level lo start ayyadu sara starting so starting oka level lo unnai ante enti avi siblings okay right chalo then start practicing using start writing code using xpath దీంట్లో ఏవైనా సైట్స్ ఇప్పుడు నేను మీకు ఇచ్చిన డమ్మీ సైట్స్ ఉన్నాయి కదా ఈ సైట్స్ లో దేనికైనా వెళ్ళండి ఎక్స్పాత్లు యూజ్ చేస్తూ ఎలిమెంట్స్ ఐడెంటిఫై చేస్తూ కోడ్ రాయడానికి ఏదో ఒక సినారియో కంప్లీట్ చేయడానికి ట్రై చేయండి ఓకే ఓకే రైట్ ఇఫ్ యూ డోంట్ ఫైండ్ ఎనీ ఎలిమెంట్స్ దెన్ లెట్ మీ నో ఓకే చలో దెన్ హావ్ ఎ గ్రేట్ డే బై బై